เมื่อร้อนเราจะนึกถึงเงา เมื่อโศกเมื่อเศร้าเราจะนึกถึงคุณพ่อคุณแม่ เมื่อยามแก่เนี่ยเราจะนึกถึงร่างกาย มันไม่ไหวก็ต้องพัก แต่ถ้าไม่มีใครรักก็ขอให้รักตัวเอง เราเนี่ยมัวแต่ไปรักคนอื่น ตอนแรกก็รักหลาน หลงหลาน ต่อมาก็มาไม่ได้อีก เพราะว่าหลานมันหลงนะ ก็คือติดหลาน หลานติดนั่นแหละนะ ตอนแรกก็ไปไหนมาไหนหลานไม่มีที่พึ่ง เรียกว่าหลานติดยาย เลี้ยงไปสักพัก หยอกเขาหน่อย บรรยากาศมันให้ เอาไปเอามาติดหลาน ก็เหมือนกับเราท่านทั้งหลายเนี่ยแหละ จะกี่ปีกี่เดือนผ่านมา 12 สิงหาก็ยังนึกถึงผู้เป็นแม่ เรียกว่ามาทำประโยชน์ให้เกิดขึ้น ด้วยประเด็นสำคัญอันที่หนึ่ง เรามาย้อนระลึกนึกถึงพระคุณผู้เป็นแม่จากรุ่นสู่รุ่น เราไม่รู้ว่ากี่รุ่นแล้วที่ผ่านมา ที่แม่บอกไว้สม่ำเสมอ มันเป็นการสนับสนุนนะ คุณธรรมที่มีของเรา แต่ก็เกือบทุกที่ หลายสิ่งหลายอย่าง เรามาสังเกตการสร้างบ้าน สร้างบ้านเนี่ย เขาเอาอุปกรณ์ต่างๆ มาเกี่ยวกับบ้าน ก็หวังจะให้เข้าใจบริบทของคนในบ้าน ของวัตถุที่เรานำมา อย่างเสาต้นแรกที่จะปักลงไป อีสานเอิ้นเสาแหก เสาแหก เสาหมานนะ เหมือนเขาจะกินข้าว เขาจะพูดตลอด มาพี่น้องมาเริ่มค่ำแรกแหกหมานนะ ประมาณเนี้ย ก็คือคำแรก คือเสานั้นเนี่ยจะเป็นเสาหลักที่ว่าเอาลงไปแล้วเพื่ออะไร เขาก็จะมีคนไปทำอักษรตัวธรรม เขียนใส่ เขาก็เขียนมาแล้วละส่วนใหญ่ ก็เหมือนเราจะวางศิลาฤกษ์ แผ่นวางศิลาฤกษ์เขาเขียนไว้หมดแล้ว วันไหน อังคารอะไรเขาก็ว่าไป พุธอะไร จันทร์อะไรนะ ตัวหนังสือนะ ปักทิศไหน อยู่ในทิศไหน เขาเขียนไว้หมดแล้ว เราแค่เอาไปวาง ไปสั่งเขาเสร็จ เขาก็จะออกมาเหมือนกัน เสานี้ก็เหมือนกัน คาถาที่ลงไปที่เสานั้น ส่วนใหญ่ก็จะคล้ายๆ กัน เริ่มจากสร้างบ้านก็เพื่อต้องการจะเป็นเศรษฐี เพื่อสร้างบ้านขึ้นมาเนี่ย ก็เพื่อที่จะทำให้เป็นคนมาอยู่เนี่ยเป็นคนดี สร้างบ้านขึ้นมา ก็เพื่อจะคนที่อยู่นั้นไม่เป็นหนี้ เศรษฐีไม่มีหนี้ แล้วก็เป็นคนดี เอาง่ายๆ ก็คือทั้งสุขภาพดี ทั้งนะ ร่างกายดี ยังไม่เพียงพอ ทรัพย์สินเงินทองก็ดีอีก และไม่มีหนี้ หนี้ก็ลึกลงไปอีก หนึ่ง อันที่หนึ่ง บ่งไปถึงอันแรก สุขภาพนะ เขาก็จะมีคำสู่ขวัญเป็นกำลังใจให้ ให้เจ้าใหญ่เพียงลุง ให้เจ้าสูงเพียงป้า คือหน้าที่ตำแหน่ง ถึงจะเกิดใหม่ก็ต้องเอาคนที่โตก่อน เป็นพี่เป็นน้อง เอามาเป็นแบบเป็นอย่างนะ ให้เจ้าจากที่ต่ำที่สูงก็ไล่ไปตามตำแหน่งหน้าที่ ทีนี้เรื่องเศรษฐี ท่านก็จะเขียนคาถาลง จะเป็นคาถาเศรษฐีนี่แหละ มหาเศรษฐีนี่แหละ อุอากาสะ ซึ่งไม่มีความสงสัยในเรื่องคาถา เพราะคาถาที่ว่านี้เป็นของพระพุทธเจ้า แต่ดึงออกมาแค่เป็นหัวหน้านำให้จำง่ายๆ เขาเรียกว่าหัวใจเศรษฐี อุก็มาจากคำว่าอุทานสัมปทา ขยันหา อามาจากคำว่า อารักขสัมปทา รักษาเก็บ คือขยันหาได้ทรัพย์มาก็ต้องรู้จักที่เก็บ บ้านเฮาเอิ้นว่ารู้จักบ่องเมี้ยน คันเมี้ยนบ่ถืกกับ เหมือนกันกับอาหารที่เราเมี้ยนบ่เป็น บ่หาแนวงุ้มไว้ สิเป็นปลา สิเป็นอาหาร หมูหมาแมวกินเบิด อาลาดเอาโลด ทีนี้อันที่สาม กะ มาจากคำว่า กัลยาณมิตรตา คบคนดี คำว่าคบนี่หมายความว่า สิเอาเขามาเป็นตัวอย่าง และก็ย่างไปหาเขา แม้แต่คนไม่ดีเราเดินไปหา เรายังได้รับอันตรายเด้ แม้แต่คนดีๆ นี่ แม้แต่เราอยู่เพียงแค่เอ่ยคำปรึกษาหารือ เขาก็ให้การปรึกษาหารือเรา เนี่ยมันจะต่างกัน และสุดท้าย สมชีวิตา วางชีวิตอย่างพอเพียง เลี้ยงชีวิตอย่างพอดี นี่คือเศรษฐี เดี๋ยวนี้เฮาก็เป็นเด้เนี่ย นั่งอยู่นี่ เฮาบ่ฮู้ตัวว่าเฮาเป็นเศรษฐี บ่ต้องให้ผู้ใดมาเอิ้นดอก ใครอยากเป็นเศรษฐี ฉันน่ะสิ ฉันน่ะสิ เฮามันเป็นอยู่แล้ว บางคนนึกไปโน่น เป็นเศรษฐีต้องรวย ต้องสะพายกระเป๋าใหญ่ๆ เหมือนแม่ใบเงินอะยะอย่างเงี้ย เจ้ บ่แม่น พายใหญ่อาจจะหนี้หลาย บ่มีกระเป๋าซุมื้อนี่ ถือโทรศัพท์เครื่องเดียวอาจจะรวย เพราะเงินฝังอยู่ในนั้น มันไม่ได้บ่งบอกถึงกระเป๋านะ อาตมาจึงทำกระเป๋าเล็กๆ แจก ไม่กระเป๋าใหญ่ บ่อยากให้เป็นเศรษฐีใหญ่ อันตราย คันแบกไปใหญ่ เอาใส่น้อยๆ มันแน่นใน เศรษฐีคำแรกนี่ก็คือมาจากคำว่า อุ มาจากคำว่า อุ ก็คือหัวใจคำว่า อุ เต็มศัพท์ อุฐานะสัมปทา ขยันหา เฮาขยันแบบใดบัดเนี่ย คนอีสานนี่เพิ่น คันว่าขยันน่ะเพิ่น เอ๊ะ เว้าจั่งใดเนาะ มันจั่งสิชัดเนาะ ก็เลยว่าขายัน ออกจากท้องแม่ขยันออกมา ขยันเนี่ยก็คือขายัน ยันทุกอย่างทุกแนว ตั้งแต่ถีบสามล้อ ตั้งแต่ปั่นเครื่อง ตั้งแต่ย่างไปทำงาน บ่เมื่อย ลุกอยู่เรื่อย ย่างอยู่เรื่อย ทีนี้ลึกลงไปอีก ขยันเฮ็ดหยังบัดเนี่ย คันขยันเรื่องทรัพย์สินเงินทอง เฮาก็แล่นไปหาทรัพย์สินเงินทอง อยากมีงานต้องสร้างหลัก อยากมีความรักต้องลงทุน อยากได้บุญต้องเสียสละ ย่างไป บ้านเฮาเอิ้นว่าย่างนี่ล่ะ ถ้าคนไทยอาจว่าเดินไปหรือก้าวไป เฮาก้าวไปพ้อหยังแหน่ เฮาสู้กับสิ่งหมู่นั้นได้บ่ เพิ่นว่าไว้ 99 จงก้าวไปแม้ไฟจะไหม้โลก ไฟสามกองมันไหม้โลก ทนได้บ่ไฟสามกองนี่ ไฟมันก็มีอยู่เฮือนทุกคนน่ะ ไฟฟ้าก็เข้าแล้ว ไฟเตาแก๊สก็มี ไฟถ่านก็แล้วแต่เฮาสิดัง มันก็มีอยู่เด้ แต่เฮาสิใช้ไฟหยังบัดน่ะ จนมาถึงว่าไฟในดวงใจมันก็ยังมี ยังมีไฟอยู่ เห็นบ่ ก็เหมือนอาจารย์ถามว่าตอนนี้ท่านจัดงานวันแม่ ถึงจะเป็นมีราชินีองค์ใหม่ องค์นั้นก็เป็นพระพันปี เลื่อนเข้าไปตามยุคตามสมัย ท่านก็ยังจัดวันแม่ โอ้ อาจารย์สมบัติเรายังมีไฟอยู่ตัวเนี่ยนะ เห็นไหม คนจะเรียกอย่างนี้ ไฟก็ในใจเหมือนกัน แม่ออกผู้มา แม่ชีผู้มา ผู้มาร่วมบุญกุศล ยังมีไฟอยู่ตัวนี้ มันยังบ่หนีอยู่สินะ จะมีมากมีน้อยก็ยังมีไฟอยู่จังซี้ ไฟดวงใหญ่ก็สว่างไสว ให้ผู้อื่นได้เห็นแสงสว่างนำพร้อม ไฟดวงน้อยก็มีคุณค่า ดวงอาทิตย์บ่ทันได้ขึ้น โลกมันมืด แสงตะเกียงน้อยๆ พาย่างเห็นทางอยู่ได๋ หยิบนั่นหยิบนี่ก็พอได้จับ ได้เบิ่งอยู่ เนี่ย เอิ้นว่า จงก้าวไปแม้ไฟจะไหม้โลก ไฟกองแรกเป็นตาย้าน ราคะคิ ไฟกองที่สอง โทสะคิ ไฟกองที่สาม โมหะคิ ไฟกองแรก ราคะคิ ยามเฮาไปซื้อของก็สิตั้งราคาเอาไว้ อันที่ตั้งไว้นี่อยากได้เงินเฮาเด้ ลอตเตอรี่ซุมื้อนี่ถามก็ได้แม่นบ่ เฮาก็รู้จักราคา มันวางอยู่ใน เขียนอยู่ไว้ในกระดาษ เฮาก็รู้จักเขาเขียน 80 บาท แต่ผู้ไปซื้อก็ฮู้ ฮู้กับบ่ฮู้ ระดับฮู้กับฮู้ต่างกันเด้ ผู้ลางคนก็ฮู้ลึกว่างวดนี้เลขออกยาก ราคาแพง ผู้ลางคนรู้ง่ายๆ เลขออกนี่หาคนซื้อยาก เปิดเทอม เขาเลยขายถูก พวกบ่ฮู้อีก เขาเขียนป้ายเลย 120 บาท 90 บาท นั่น ไอ้ที่เขียนไว้ราคาไว้ย้อนหยัง อยากได้ อยากได้เด้น่ะ ความอยากได้ อยากมี อยากเป็น จึงเอิ้นว่าราคะ มาจากคำว่าราคาเนี่ยแหละ ราคะ ราคานี่แหละ เห็นบ่ อยากได้หยังแน่บัดเนี่ย ทรัพย์สินเงินทอง เรือกสวนไร่นา สุขภาพจิตใจ ตำแหน่งที่ยิ่งใหญ่มากกว่าเดิม แม่นเบิดราคะ นั่งอยู่นี่ก็อยากได้ราคะ คือหยัง อยากได้บุญก็เป็นราคะเด้เนี่ย เทศน์อยู่นี่ก็อยากได้บุญก็ราคะเด้เนี่ยก็เลย ฉะนั้นตัวนี้เป็นตัวบ่งชัดว่าไฟกองแรกเขาย่างไปได้บ่ ฝ่ามันไปได้บ่ คันมันพาย่างไปได้ เพื่อเผาผลาญกิเลสให้มันฮ้อน เอิ้นว่าเป็นกิเลสเครื่องเผาให้ร้อนทั่ว คันกิเลสมันฮ้อนน่ะ มันสิเริ่มละลาย มันสิเริ่มย้านเผามาเรื่อยๆ คือเฮาลุกขึ้นมานั่งยามมื้อเช้า เข้าพรรษาจั่งซี้ เฮามาจำศีล ลุกแต่ดึก ลุกแต่เช้า บ่คือมื้อธรรมดาเด้ นอนจนสวยก็ได้ มาปฏิบัติธรรมนี่ เพิ่นพาลุก ลุก เพิ่นพาย่าง ย่าง เพิ่นพาเดิน เดิน เพิ่นพาฟัง ฟัง เพิ่นพาเฮ็ด เฮ็ด เฮ็ดเวียกเฮ็ดงาน เนี่ย นี่คือไฟกิเลสให้มันฮ้อน ไฟเผามัน โยงเข้าไปสู่บ้านสู่เฮือนบัดนี้ ไฟแห่งความอยากได้ อยากมีกิ๊กมีกัก อยากมีชู้มีแฟน อยากมีคู่ครอง ไฟราคะตัวนี้ก็เลย เห็นบ่เพลงมันฮ้อง แน่จริงเรามารักกันไหม เรามารักกันไหม หั่นน่ะ อาศัยไฟตัวนี้ล่ะนี่ก็เลย เด็กน้อยเกิดใหม่หัวกำกำปั้นกำลังเว้าได้ มีแฟนหรือยัง มีแล้วครับ น่ะ ก็ราคะเนี่ยเริ่มเลยนั่นก็เลย เริ่มสอนให้ลูกแต่งตัว เริ่มเอาลิปสติกมาทา เอานั่นมาเฮ็ด เด็กน้อยมาเห็นตัวอย่าง มันอยากเฮ็ดนำ ย้อนเพิ่มเติมเสริมราคาให้มันเนี่ยนั่นก็เลย เห็นบ่ แต่งตัวดีลูก นะ ย้านลูกบ่มีราคา ว้าย แต่งตัวสิบ่มีแฟนดอกมึง หาผัวยาก หาผู้บ่าวยาก มันสิแต่งให้ มันคือว่าสิบ่ได้ราคา ราคาดอก ค่าดองสิตก คำว่าค่าดองสิตก นั่นล่ะคือราคาลูก เนี่ย ไฟกองแรก ราคะคิ กองที่สองตื่มเข้าไปอีก โทสะคิ ยามขึ้นมาเนี่ย ป๊าด ปวดขี้ก็บ่ย้านผีเด้อ สูนวืกๆ ขึ้นมาเนี่ย ไปฮอดห้องน้ำ สุดพุ้นละบัดนี้ จั่งมาคิดพ้อบัดนี้ กูสิออกไปจั่งใด มันสิบ่ดักกูกลางทางบ่ โอ้ยเนาะ ย้านผี คันแม่นเป็นห้องน้ำไกลเด้ คันแม่นห้องน้ำอยู่ในเฮือนเฮาก็ยังย้านเนาะ ระยะใกล้ๆ ก็ได้ นะ คันมืดมามันย้านโลดตั๊ว กลางเว็นนี่บ่ค่อยเท่าใดดอก ย่างเลาะวัดบ่เป็นหยังเด้ เห็นเบิด คันมืดจั่งซี้กล้าไปแล้วบ่ เนี่ย เมตรหนึ่งเสีย ใกล้ๆ จั่งซี้ กลางเว็นย่างผ่านเสย ลัดไปทงข้างนอกหม่องจอดรถ คันดึกมาจั่งซี้ย่างไปก็ย้านเด้ ชิบ ชิบ คือคนย่างนำนี่แหม แต่ก็ส่ำตั๋วเจ้าของพร้อม ใบไม้หล่นเนี่ยก็ ชิบ มันก็บ่ตามสิหลอกปานนั้นดอกไอ้ผีนี่ก็ได้ แล้วก็มันม่วนปานนั้น มันก็บ่หลับบ่นอนจักเทื่อแล้วเนาะ แม่นบ่ จักคนล่ะบัดนี้ นั่งอยู่นี่ 10 กว่า 20 กว่านี่ มันก็สิบ่ 20 โตนบ่ผี คันสิเฮ็ดจั่งซั้นเนาะ หยอกสู่คนก็เลย ชิบ มึงไปเด้อ 30 คนนี่ย่างนำหลังตลอดเด้อ ไปนำไปนี่ก็เลย คิดไปคิดมามัน เอ๊ะ เจ้าก็อยู่ของเจ้า เฮาก็อยู่ของเฮา ก็จะไปย้านหยังล่ะบัดจั่งซี้นะ มันก็จะเริ่มมีกำลังแรงใจขึ้นมา พระเพิ่นก็สวดอนิจจาสะกดไว้ตั้งแต่เผาพุ้น คันมันเก่งจริงมันก็บ่ลุกใส่พระแต่อยู่ในโลงศพพุ้นซั้นเด้ โอ้ แปลว่าอยู่ในวัดซ้ำเนี่ย ย้านก็ย้านให้ถืกแน่นอน อยู่ในวัดก็อย่าไปย้านเถาะเนาะ เอ๊ะ คันผีมีอีหลี คันผีมันสิหลอกอีหลีเนี่ย พระคือสิอยู่บ่ได้ คือสิพากันลุกย้ายลูกน้องหนีเบิดแล้วเนาะ แม่ชีคือสิย้ายหนีเบิดแล้ว ก็คิดไปซั้นเนาะ แม่นบ่ เอ๊ะ อันพวกผีบ่ดีเนี่ย มันสิกล้ามาอยู่วัดอยู่บ่ แต่คนขี้เหล้าเมายา คนบ่มีศีลมีธรรมก็ยังบ่เข้าวัดเข้าวา เข้าอยู่ดอก ยามมีงาน มาห่อแล้วก็กลับ บ่ได้อ่อนซ้อนเรื่องอื่นดอก เฮ็ดบุญกูก็บ่เฮ็ด สร้างกูก็บ่สร้าง บำรุงก็บ่บำรุง นะ มาแล้วลักเกิบผู้มางานอีกต่างหาก หาแต่เรื่องผิดศีล มานั่งนำหมู่ก็เหลียวแล้วเด้อ เกิบไผงาม เกิบวางอยู่บ่องใดนั่น ลักไปเต็มถุงปุ๋ย มีแต่เกิบพระอ้อยต้อย เดือดร้อนแม่นพระปัญหาเกิบบัดน่ะ คู่นี้ก็ดี คู่นี้ก็ดี เพิ่นฟ้าวหั้นนะ ถ้าเหลียวเบิ่งมือหยิบเอา ถ้าเหลียวเบิ่งมือหยิบเอา ถือแต่เกิบพระบัดน่ะ เพราะว่าเกิบพระมันจอดเป็นระเบียบ สังเกตโลด พระเพิ่นมีระเบียบวินัย ของโยมสะเปะสะปะ ทันกับทัน มันเลยอยู่ผู้ละห่าง ผู้ละกิ่ง ผู้ละกิ่ง ของพระตุ้มกันไว้บัด มันเลยหยิบง่าย หยิบทีเดียวได้สองกิ่งเด้ จับทีเดียวก็ได้เป็นคู่ ได้เป็นคู่ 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 มันเลยเอาง่ายเกิบพระ เกิบโยมบางครั้งแตะแลงแตะเพียอยู่เพีย คันสิหยิบเนี่ยก็เสียเวลา เห็นว่า รับปั๊บเพียเพียงครั้งไปออกคาว่าเพียนะ ฉะนั้นนี่เว้าถึงคนบ่มีศีลบ่มีธรรม ไฟกองนี่นี่ เผาผลาญนิสัยดีๆ ก็เฮ็ดให้นิสัยเสีย ดีมา 10 เทื่อ เสียเทื่อเดียว อันเก้าเทื่อเขามาเว้าถึงเลย อันแรกก็ยังบ่ตุกับอันแรก ผิดอันเดียว ก็บ่ไปตุกับอันแรก ก็หมายถึงว่าดี 10 เทื่อนี่ อันที่หนึ่งนี่ ดีหนึ่งนี่ ก่อนสิฮอดดีสอง ดีสาม ดีสี่ ดีห้า ดีหก ดีเจ็ด ดีแปด ดีเก้านี่ ดีหนึ่งมันยังบ่เสมอกัน เขาสิลบดีเบิดออกเลย เขาสิมองแต่เฮา แต่อันเนี้ยบ่ดี คันเรียนรู้อยู่นำกัน ก็สิฮู้จักว่าไผเป็นจั่งใด ไผเป็นจั่งใด ไผเป็นจั่งใด มันสิมีคำว่าอภัยแล่นมาต้อน อภัยแล่นมาต้อนรับ โอ้ คิดถึงยามดีเนี่ยแหม ยามเราดีจั่งซั้น ยามเราดีจั่งซี้ ยามดีนี่ อ่อนเนี่ยบาดน่ะ คันเปรียบสมัยก่อนเนาะ ผัวกับเมีย จนอยู่นำกันมีลูกพุ้นล่ะ เคียดให้เมียนี่ สมัยก่อนเพิ่นว่าจูงควายกลับบ้าน ฮอดเคิ่งทางคิดฮอดลูกฮอดเมีย จูงควายกลับมาอีก ควายมันบัดเมื่อยเนาะ มันก็นอนแปงแซงเลย เดี๋ยวนอนนำควาย โอ้ แล้วมึงสิจูงไปเฮ็ดหยังอะ ไปแต่เจ้าของผู้เดียว อยากแล่นก็แล่นบ่ ซังแฮงก็แล่นแม่นฮอดเฮือนคราวเดียว คันคิดฮอดแฮงก็แล่นแม่นฮอดเฮือนคราวเดียว เมียกับลูกนั่งถ่า พ่อแม่ได้พ่อสิมา ตื่นมาเช้า โอ้ ลาวคือสิเคียดอีหลี บ่แม่นเคียดดอก มันหายแต่เมื่อคืนนั่นแล้ว คิดฮอดเมียพุ้นล่ะ ควายมันบ่พามา มันนอน มันเมื่อย เห็นบ่น่ะ นี่คือโทสะขิ ไฟกองที่สอง ไฟกองที่สามมันน่ะ โมหะขิ ตัวนี้คัก ตัวเนี่ย เฮ็ดให้ปั่นป่วนทุกเรื่องเลย หลงทุกเรื่อง คันบ่หลงนี่มันสิเป็นจั่งใดบัดน่ะ เอ้า ก็พุทธเจ้าเพิ่นพาว่าแล้วเด้ เพิ่นพาเฮ็ดแล้วเด้ พุทธะฮู้ตื่นเบิกบาน คันฮู้แล้วมันก็สิบ่หลง ผู้ฮู้แล้ว แต่ว่าฮู้แต่ทางโลก บ่ฮู้ทางธรรม ก็ยากตื่มเข้าไปอีก ผู้ฮู้แต่ทางธรรม บ่ฮู้ทางโลก มันก็หลงกลเขาเด้ ฮู้ทางธรรม บ่ฮู้ทางโลก เห็นบ่ มีศีลมีธรรม แต่บ่ฮู้กลโกง บ่ได้เบิ่งโทรทัศน์ บ่ได้จ้องสิจับผิดผู้นั้น บ่ได้ฟังเรื่องที่บ่ดีของคนอื่น ก็ฮู้ทั้งรู้ เดี๋ยวนี้ก็ยังมีอยู่ สูญเสียเงินย้อนคอลเซ็นเตอร์เนี่ย อาทิตย์ที่แล้วก็ถืกอยู่นะ ที่แรกเขาก็เอิ้นชื่อนะ ชื่อนี่แม่นบ่ เฮาก็บ่ทันได้บอกเนาะ เบอร์แปลกๆ ก็บ่ทันได้บอกว่าเป็นพระดอก แม่น ก็เลยบอกคำหนึ่ง อันท่านผู้ชื่อนี่ได้ไปเปิดบัญชีอยู่หาดใหญ่อยู่บ่ แม่งแต่หาดใหญ่กูก็บ่เคยไปอยู่ กูจะไปโพโลหยังพุ้นเนาะวะนะ บ่นะ ว่าซั่นว่า เอาคิดเบิ่งดีๆ เด้อ มันก็เลยบอกความจริง อาตมาเป็นพระเด้ อาตมาสิไปเปิดหยังอยู่พุ้น แต่อยู่นี่ก็บ่มีเงินเข้าอยู่ ก็เลยว่าจั่งซี้นะ ก็เว้าไทยกับเขาพุ้นน่ะ เขาว่าบ่แม่นท่านนั่นล่ะ ก็เลยว่าน่ะ เฮาก็เลยเคิดส่งขึ้นเสียง ทักทายเล่นนำเฮาเฉย ใจเย็นนะหลวงพี่ ว่าซั่นว่า โอ้ มันเอาฮอดพระฮอดเณรหมดตัวนี้แหม ก็เลยต้องท้าถามเบิ่งว่า ให้มันแล้วซะ อันว่าเฮาติดหนี้ เฮาไปรูดบัตร บัตรมันเกินราคา คันซั่นสิให้เจ้าหน้าที่มาจับมาหยังเฮาซั่นเด้ คันเฮาบ่ใส่ตามนี้แล้ว ก็เลยถามว่า นึกว่า 10 บาท 20 บาท 100 บาท ก็สิกั้นใส่โอนเงินให้มันแล้วซะซั่นเด้ อันติดอยู่ปลายนั่น เท่าใดล่ะโยม ก็เลยถามเนาะ 80,000 โอ้ กัน 80,000 ไปเอานำพ่อเด้อว่า กูจะมากดคักกดแน่จนปานนั้นซะเด้ ติดหนี้มันก็เลยว่าตั้งใจสิโอน 10 บาท 20 บาท ก็เลยว่าคันซั่น อาตมาสิไปติดต่อธนาคารอยู่บ้านเจ้าของอยู่ดอกซั่นน่ะ ก็เลยว่าซั่น บ่ได้ว่าซั่นว่า มันต้องไปศูนย์กลาง เอาศูนย์กลางอยู่หาดใหญ่บ่ซั่นเด้ ก็คือบ่หาดน้อยบ่มีบ่ซั่นเด้ มองไปง่ายๆ นี่ซั่นเด้ บ่ได้อีก มันยังบอกเฮา ใจเย็นนะหลวงพี่ ใจเย็นหลวงพี่ อ๋อ มันกินฮอดพระนั่นน่ะ พอดับแล้วก็เลยไปถามโยมเบิ่ง ก็บ่ทันได้เชื่อดอก อันเริ่มน่ะก็เริ่มไปแล้วล่ะ เริ่มเอะใจแล้วล่ะ ไปเช็คเบิ่งแหน่ ฟังนั่นแหน่ ย้อนหลังก็บ่ค่อยได้ใส่ใจเรื่องข่าวเนาะ โอ้ ก็ได้ยินมาก็เก็บไว้ซื่อๆ มันหลายเทื่อแล้วเด้ มาแปลกๆ ก่อนหน้านี้ก็โทรมา ก็ออกซื่อพุ้นเด้ พระอาจารย์ใช่ไหมครับ เฮาก็เออเนาะ เฮาอีหลีเนาะ เฮาก็แม่นผู้อื่นน่ะ ตอนนี้พ่อผมเสียนะครับ ก็เลยถามว่าพ่อโยมเป็นผู้ใด คือพ่อผมไปทำบุญที่วัดพระอาจารย์ประจำว่าซั่น พระอาจารย์ก็รู้อยู่แล้ว มันยัดเยียดให้เฮารู้แม่น แล้วพ่อมึงเป็นไผ มันก็บอกมา พ่อใหญ่นั่นแม่ใหญ่นี่ อยู่บ้านนั้นบ้านนี้ มันก็ ตอนนี้ครูบาอาจารย์ก็มาช่วยผมเยอะแล้วครับ เอาบัญชีผมไว้นะครับ จะช่วยผมเท่าไหร่ ตอนนี้เขาก็ช่วยมา เอ้า สิบังคับแต่เฮาโอน บ่ถามจักคำว่าเป็นผู้ใดนะ ก็เลยถามว่า เลยตัดบทว่า ตอนนี้ศพพ่อเจ้าอยู่ไส อยู่กรุงเทพฯ ว่าซั่นว่า บอกชื่อวัด เฮาก็รู้จักชื่อวัดน่ะเนาะ เอ๊ะ กูสิเล่นแบบจั่งใดเนาะ คันมาจั่งซี้เนาะ ก็เลยว่าจั่งซี้ว่า เออ พอดีเลย ก็เลยว่าเนาะ ตั๋วตื่ม มันตั๋วมา ก็เลยตั๋วตื่ม คันตั๋วตื่มนี่คือการเอาความจริงจากมันมาเว้าอีก คันแม่นความจริงมันก็สิไปอีหลี คันแม่นความบ่จริงมันก็สิจบกันนะ ก็เลยสร้างเรื่องขึ้นมาว่า พอดีล่ะ กุฏิคณะสอง ซึ่งอาตมาก็บ่รู้เรื่องดอก บ่เคยไปวัดนี้ ลูกศิษย์อยู่หั่นพอดี ไปเลยเด้อ ตอนนี้บ่มีเงินสดที่จะโอนให้ อยู่ในบัญชีน่ะ ไปแล้วไปบอกเพิ่นว่า นี่ชื่อนี่ พระอาจารย์นี่เป็นผู้บอกมาเอา ไปเอาโลด เดี๋ยวอาตมาได้ลงไป เดี๋ยวสิใส่ให้ดอก ลูกศิษย์ดอก บ่ยากดอก ว่าซั่นน่ะ อยู่กรุงเทพฯ มันงานมันหลายอยู่ ก็เว้าไปจนยาว เอาดับแต๊บไปซื่อๆ แหม เอา ก็คือสิได้แล้วล่ะ คิดว่าน่ะ ก็ได้ จั่งซี้ก็มีวะเนี่ย ความหลงเนี่ย เฮาหลงไปตามหยังน่ะ รู้แต่ทางธรรม บ่รู้ทางโลก แพ้เขาได้ หมู่สึกออกไปได้กลับมาอีก บวชรอบสอง สึกออกไปแล้วบ่ได้บวชอีกก็หลาย บวชรอบสามก็มี บวชรอบสี่ก็มี อันแม่ออกนี่โตดีนั่งอยู่นี่ บวชหลายรอบแล้ว เพราะว่าบวชบักอึบักกล้วยมาหลายรอบแล้ว นับได้แล้วเนี่ย 1,000 กว่าครั้งแล้ว มันต่ำบ่ได้ 1,000 กว่าครั้ง เป็นหมื่นๆ เทื่อแล้ว บ่ทันโดนก็บวชบักอึ บ่ทันโดนก็บวชบักน่ะกล้วย เอาอยู่หั่นละ บวชชีบวชนั่นเอาอยู่เรื่อย แต่บ่มีแม่ชีเพิ่มขึ้นจักเทื่อ บวชชีเรื่อย นี่บวชมาหลายครั้ง บ่เรื่องบวชนั่น แต่หมายความว่าฮู้แต่ทางธรรมบัดเนี่ย อ้าว พอไปทางโลก อยู่นำเขาบ่ได้ สุดท้ายก็คิดฮอดผ้าเหลืองกลับขึ้นมาก็มีหลายองค์นี่ อาจารย์มหาสมเพิ่นเว้าเนี่ยมันถืกของเพิ่นอยู่เนี่ย มันตรงกับความคิดของเฮาที่คิดไว้ อันบวชนี่บ่งึดดอก งึดพวกบวชแล้วบ่สึก แม่นบ่ เอามื้ออื่นสองหนุ่มนี่ไปแม่นกับพ่อลิ้นทองนี่ สามหนุ่มนี่ เอามานั่งฟังนี่ เอาแม่ โกนหัวให้อาจารย์สมบัติพร้อมที่จะบวชให้แม่ ในพรรษาก็บวชได้ซะแม่ บ่ยากซะแม่ อยู่นี่เป็นเจ้าภาพให้เรียบร้อยแม่ เอาเนี่ย นั่งหน้านั่งหลังเอานำกันแห่นาคยังอยากม่วนซ้ำ เติดเติดถึงได้โบสถ์ใหม่ เห็นบ่ พุ้นน่ะ โบสถ์ที่ซ่องสองชั้นพุ้นน่ะ สิแห่หรือข้างล่างข้างเทิง มักม่วนไม่ไปเห็นเจ้า แห่แม่นมืด ลอตเตอรี่ตลาด แห่เข้าไปในกองลอตเตอรี่พร้อม เขาแห่หยัง แห่นาค เขาว่าเขาก็ม่วนนำตัวบัดพวกก็เลย มันบวชบ่ได้ยากเด้ ผ่านไปหม่องใดเขาก็เอานำเด้แม่นบ่ แต่ว่าสึกนี่มันเอาแม่บัดนี้ งึดหม่องบ่สึกนี่บัดนี้ เอา พวกอยู่ได้นี่ อยู่ได้จั่งใดซั่นนี่บัด บ่แม่นธรรมดาเด้ อยู่นี่ก็แม่นจนเฒ่าแล้วบ่ หรือว่าทันเฒ่า ฮะ ว่าทันเฒ่าอยู่บ่ เฒ่าบ่เฒ่ากับเพิ่นดอก เพิ่นรู้จักเจ้าของอยู่ดอก โยมก็ล่อใส่ไปซั่นละ หลวงพ่อหน้าตาหนุ่มแน่นนะเจ้าค่ะ หลวงพ่อต้องกำลังเรี่ยวแรงดี ดีแมงยังปวดขาอยู่นั่น คิดเบิ่งแล้วก็มักย่องมาหลายปีจนอยู่ฮอดซุมื้อนี่ล่ะ คันบ่มักย่องน่ะ มันก็สิบ่เป็นตัวของตัวเองบ่ได้ ถืกย่องเนี่ยนะ หาเวิกเวิกผู้ใดก็ตามเนี่ย โอ้ย หลวงพ่อหน้าตายังแดงกล่ำ ยังเป็นหนุ่มเป็นแน่น มันได้หนุ่มแน่นแม่มึงหยัง ยำแข้วก็ ยำเข่าก็จะข้ามทีละข้าม อ้าม กัดหนักๆ คือเก่าก็บ่ได้แล้ว หลวงพ่อสุขภาพยังแข็งแรงอยู่เนาะ มันนั่นอ่อน ก็บ่กล้าไอเนี่ย ตอนสิปวดไอก็ได้ ย้านเขาเห็นว่าสุขภาพสิบ่แข็งแรงซะเนี่ย ไอกับ ได้กดข้อคมด้วย ย้านเขาว่าสุขภาพบ่แข็งแรง คันมันบ่ย่องก็จะ คำเดียวก็สิแล้วเด้เนี่ย มันสิสมาดข้อนี่ หลวงพ่อสุขภาพยังทรงแข็งแรงเหมือนเดิม มันสิมันเหมือนเดิมแม่มึงหยังซะเด้มัน ใจก็คิดไปจั่งซั้นนะ ก็เลย เนี่ย เราหลงว่าถ้ารู้แต่ทางธรรมไม่รู้ฝ่ายโลก รู้แต่ฝ่ายโลกไม่รู้ทางธรรมยิ่งอันตรายทีนี้ ไม่รู้จักศีล ไม่รู้จักธรรม ไม่รู้จักพ่อ ไม่รู้จักแม่ ไม่รู้จักที่ต่ำที่สูง ไม่รู้จักแพ้ ไม่รู้จักชนะ นี่คือความแตกต่างเรียกว่าหลง หลงยศลืมกาย หลงกายลืมแก่ หลงพ่อหลงแม่ ไอ้หลงที่แย่ หลงแล้วมันไม่ยอมว่ามันหลง เพิ่นไปสอนก็ว่าอย่ามาสอน ใหญ่พอแฮงแล้ว ฮู้มาพอแฮงแล้ว นั่นเด้ นี่คือความหลงเกิดขึ้น จงก้าวไปแม้ไฟจะไหม้โลก อันสอง จงก้าวไปแม้โชคจะอับเฉา ยามโชคก็บ่อึด แต่ว่าเฮาหาตัวโชคให้มันเห็น ส่วนมากเฮาหลงตัวโชค คิดว่าขี้ข้าคือตัวโชค คิดว่าสัตว์ประหลาดคือตัวโชค ไก่ขา ขาหมูหกขา อันใดที่ออกมาแปลกๆ กล้วยออกหน่อกลางกอ โอ้ย ตัวโชค เพราะไหว้กูไหว้ เพราะเอาผ้าเจ็ดสีมาพันกูพัน เห็นหมู่เฮ็ดกูเอานำเขา คันบ่ยกมือคือจั่งสิบ่ได้นำเขา ซึ่งโชคแท้ๆ เนี่ย เฮาเป็นชาวพุทธ จิตวิญญาณลึกลงไป เอาเป็นที่พึ่งสรณะ เพิ่นพาสวดอยู่ในพหุง เว สรณัง ยันติ พระเจ้าเพิ่นเห็นความจริง แต่คนก่อนเนี่ยเอาภูเขาบ้าง ป่าไม้บ้าง เป็นที่พึ่งเป็นสรณะ ปู่ย่าตายาย เอาง่ายๆ ก็คือโคตรพ่อโคตรแม่ มาลังมาเติงมาตังมาตังมาแต่งมา เฮาพาเฮ็ดมาแล้ว เฮาก็ยังไปเอาของเพิ่นมาอีก เห็นบ่ พระเจ้าเพิ่นตัดขาดว่าของหมู่นั้นบ่แม่นที่พึ่งเด้อ พึ่งบ่ตลอด ภูเขา เกิดเขาเอาระเบิดมาตุ้มภูเขาก็บ่อยู่ เฮาสิไปพึ่งหยัง ต้นไม้งามๆ ต้นใหญ่ๆ เกิดเขามาตัด มื้อใดมื้อหนึ่งเฮาสิพึ่งหยังล่ะ ต้นไม้ต้นนั้นตาย พระพุทธ พระธรรม พระสงฆ์ คุณพ่อคุณแม่ คุณบิดามารดา เฮาพึ่งได้ตลอดไป จนเพิ่นได้จากไป คุณของเพิ่นยังตามหุ้มตามเลื่อมเฮาอยู่ นั่นเห็นบ่ เหมือนเรามาวันนี้ คุณของแม่ยังดูแลพวกเราอยู่ เพราะเราก็มาหาเพื่อเชิดชู แล้วก็ทำบุญเกิดขึ้นในวันแม่นะ โชคตัวนี้บัดนี้ ที่มันเป็นโชคแท้ โชคบ่แท้ คือจั่งเฮานี่ล่ะ บ่มีตำราบอก แต่ว่าเว้าตามๆ กันมา เฮ็ดตามๆ กันมาเนี่ย มันเลยเป็นความเชื่อ ว่าเห็นงูแล่นผ่านทางสิโชคแม่นบ่ เคยย่างไปบ่ายๆ แม่นบ่ โอ้ย ตัวโชคตัวนี้ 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 มันก็หนีตายคือกันล่ะ แต่มันย่างผ่านทาง งูบ่มีพิษสิแล่นเร็ว เลื่อยเร็ว งูมีพิษสิค่อยๆ ไปช้าๆ เพิ่นยังจอดรถเบิ่ง เซิก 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 ไกลโพด ไปใกล้กว่านั้นอีก สิได้เห็นโชคแท้ คลานๆ ไป โชคเนาะ โชคเนาะ ขึ้นมา ว้าย เอาแม่ เจ้าได้โชคแท้แล้วล่ะ โชคเลือดแล้วล่ะบัดนี้ ทั้งโชคแท้ ทั้งโชคเลือด ทั้งโชคพิษมานำกันบัดนี้ บัดนี้สิได้อีหลีเด้บัดนี้ หมู่ไปเยี่ยมเฮาอยู่โรงพยาบาลอยู่เฮือน อ้าว ทุกข์มาพอแฮงแล้วสิโชคเด้อบัดนี้เด้อ เอาแม่บัดนี้ ผู้ใดมาก็สิให้โชคเด้อบัดนี้ แม่นหยังล่ะ งูตอด บัดนี้สิมีโชคเด้อบัดนี้ เห็นบ่ ผู้ลางคนเห็นตัวโชคก็เป็นตัวซวย เห็นบ่บัดน่ะ ย่างผ่านไปสิไปยามเบ็ดยามไซ ซุมื้อก็เบิดแล้วล่ะ จะมีแต่ไปค้าขายหลายโพด ซุมื้อหากินง่าย ปลาปูก็บ่หาตามทุ่งนาแล้ว ซุมื้อนี้ไปหาตามตลาด เฮาก็บ่หาโชคเด้อบัดนี้ เห็นพระจังซี่ก็ว่าตัวซวยแม่นบ่ยาย สิไปเล่นการพนันจังซี่ โอ้ย ซวยแท้น้อ พ้อพระแต่เช้า หมานบ่น้อกูมื้อนี้น้อ เนี่ย คือเฮามันตรงกันข้าม เห็นตัวโชคเป็นตัวซวย เห็นตัวซวยเป็นตัวโชค เนี่ย จงกลับไปแม้โชคจะอับเฉา ดวงจันทร์เกิดขึ้น ลาวก็ทำหน้าที่ของลาวเต็มที่ ส่องแสงลงมา ดวงอาทิตย์เกิดขึ้น ลาวก็ทำดวงอาทิตย์สว่างไสว แต่มันก็ยังมีก้อนเมฆไปบังไว้ มันก็มีก้อนเมฆไปบังไว้ เมฆบังจันทร์ เมฆบังดวงอาทิตย์ ก็ว่าเจ้าของฤทธิ์หลายแล้ว ดีขึ้นดี มันกบกินจันทร์ กบกินตะเว็น สุริยุปราคา จันทรุปราคา ยังมีแนวอุปสรรค เห็นบ่ เขาเจ้าก็ว่าเขาเจ้าเก่งน่ะเด้ เห็นนิทานปรัมปราบ่ กบ มันเห็นพระบิณฑบาต มันก็จ้อง มันก็ส่องเบิ่งเนาะ วัดสระน้ำมันก็อยู่สูงเนาะ เต้นกระลับตะลับเบิ่ง ได้ข้าวได้อาหารมาเต็มบาตร แล้วมานั่งฉัน มันก็คิด โอ้ เป็นพระนี่ก็ดีเว้ย นาก็บ่ได้เฮ็ด อุ้มบาตร อุ้มเล็กๆ ก็ได้อาหารมาเต็มเนี่ย มาของ่ายแท้ บ้า กูอยากเป็นพระเว้ย ว่าซั่นว่า กบมันคิดเด้ อยากเป็นพระ บ่แม่นกบชานนท์เฮาเด้ คนละกบ กบชานนท์มูลนิธินี่บ่คนละคน อันนี้กบคน บ่แม่นคนชื่อกบพร้อมเด้ กบอีหลีนี่แหละ อบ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 นี่แหละ บ่ทันโดนบัดนี้ พระฉันแล้ว ลูกศิษย์พระมันเอาต่อบัดนี้ เอ้า บ่ได้เฮ็ดอีหยังคือมาเอาง่ายแท้ ว่าซั่นว่า ย่างก็บ่ได้ย่างบิณฑบาต แค่มานั่งอยู่ต่อหน้าก็รับบาตรรับอาหารไปกินต่อ โอ้ย บัดใดแท้สู้คนบ่ได้ตัวนี้ พระนี่ก็เลย ว่าซั่นว่า อยากเป็นลูกศิษย์พระ ลูกศิษย์พระกินอิ่มหนำสำราญบ่ทันโดน มันเศษอาหารที่เหลือ ตักคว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 ก วางใส่กะละมัง วางใส่ถาด วางใส่จาน วางใส่ภาชนะ หมามากิน แมวมากิน มัน อุ๊ย กูก็นึกว่าคนมันดีแล้ว สู้หมาก็บ่ได้บัดเนี่ย บ่ได้เฮ็ดหยังซะ บ่ได้ยกซ้ำบัดเนี่ย กินอย่างเดียวบัดเนี่ย อุ๊ย กูอยากเป็นหมานี่ ว่าซั่นว่า บ่ทันโดนย่างมา หมาบังเอิญมันกินกันพร้อม กัดกันนำ กินทั้งกัดกัน เด็กวัดย่างมา ไอ้พวกที่ทำความสะอาดอยู่วัดแน่ พวกมารับของจากอยู่นะ สันแข้งเตะหมาบัดเนี่ย หมาฮ้องเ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 องแม่น โอ้ย กูก็นึกว่าเป็นหมาดีแล้ว ก็ยังถืกเตะอยู่เนี่ย แม่สู้เด็กวัดก็บ่ค่อยได้ ตามเบิ่งเด็กวัดอีกบัด บ่ทันโดนบัดเนี่ย เด็กวัดก็อยากหนีงานเนาะ พอกินอิ่มแล้วก็มานอน นอนใต้ศาลาหลับดีปานหยัง โดนบ่โดนก็เทิงแมงวันเทิงยุง ดูตัวดูมันจอบเบิ่งแล้ว โอ้ย บัดใดแท้สู้แมงวันก็บ่ค่อยได้ แม่นสิเก่งปานใด เตะหมามาก็สู้แมงวันบ่ได้ ตอมแล้วนอนบ่หลับ โอ้ บัดใดแท้แมงวันนี่ดีเนาะ ในขณะคิดแมงวันว่าดีเนาะ กำลังอยากเป็นแมลงวัน บังเอิญมีแมลงวันตัวหนึ่งบินมาข้างๆ เพิ่นน่ะ ย่องๆ มา มื้อแรกก็เบิ่งอาการมันบิน มื้อสองมาอีกบัด บ่แม่นแมลงวันเนี่ย เป็นแมลงสองวันเนี่ยบัดน่ะ พอมื้อที่สองอะเด้ คันเป็นมื้อที่สามเป็นแมลงสามวันเด้บัด มื้อที่สามเห็นบินมาอีกบัด ก็ด้วยสัญชาตญาณนักล่าเหยื่อของกบ ลิ้นเพิ่นยาวๆ แลบมา ตับตับ พอกินแมงวันได้ยำกุบ บ้า สู้กูบ่ได้เว้ย บางครั้งตอนกินเนี่ยก็บ่รู้จักว่าเจ้าของเป็นกบซะเนี่ยบัดเนี่ย แหม กูอยากเป็นกบเด้ ว่าซั่นว่า บัดเบิ่งไปเบิ่งมา เอ้า กูตระกูลกบอยู่ตัวนี้วะ นั่น เห็นบ่ คนบ่รู้จักว่าอันใดควรเฮ็ดบ่ควรเฮ็ด อันใดโศกบ่โศก อันใดควรเฮ็ดบ่ควรมี อันมีอยู่แล้วบัดบ่รู้จักเจ้าของ เนี่ย พอก้าวข้ามฝั่งมา ก้าวไปแม้ไฟจะไหม้โลก แม้โชคจะอับเฉา โตต่อมาแฮงหนักเข้ามาอีก บัดสิได้เป็นเศรษฐีได้บัดน่ะ จงก้าวไปแม้ใครเขาจะด่าเรา นั่งอยู่นี่เนาะ ห้วย ม่วนเด้เนาะ โยมก็เว้าพื้นพระ พระก็เว้าพื้นโยม แต่โคบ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 อยู่ พระขึ้นมาเว้านี่ บ่มีผู้ใดดอกว่าเว้าพื้นโยมอยู่เทิงธรรมาสน์นี่ก็เด้ น้อยนักน้อยหนาล่ะ อย่างน้อยก็ออกจะเคิ่งเรื่อง ข่อยนี่ก็มันหลงไปหลายเรื่องอันนี้ก็เด้ เว้าพื้นโยมนี่ก็เด้ คันโยมนี่ซุมหัวกัน มันจะครัวแน่ อยู่ห้องพักแน่ กลับไปนี่ก็บ่หลับบ่นอนละ ซอสิหลับได้ก็จน ต่างคนต่างหันใจทั้งปากแล้ว แล้ว พู้นละ เงียบพู้นละ เงียบแล้วยังบ่พอ นอนไผนอนมันฝัน เว้าพื้นกันอยู่ในความฝันอีกบัดนี้ มนต์ไปฮอดวัดฮอดวา ฮอดเฮือนฮอดซาน ตื่นขึ้นมาก็เว้าความฝันให้กันฟังอีก แต่โคบโคบเว้าพื้นกัน ทั้งนอนทั้งหลับ ทั้งฝันทั้งตื่น น่ะ เห็นบ่ บ่มีผู้ใดดอกบ่ถืกด่า บ่มีผู้ใดบ่ถืกนินทา มันเป็นของคู่โลก ขนาดพระพุทธรูปก็ยังบ่พ้นความนินทา เพิ่นเก่งปานใด เพิ่นสุดยอดปานใด มาเบิ่งแล้วเนาะ เอ้ย พระประธานองค์น้อยเนาะ วัดอื่นเพิ่นละปั้นองค์ใหญ่ให้ แล้วก็จ่อยโพดเนาะ ผู้ลางคนก็ แหม ก็พอดีเด้ล่ะ ตีอยู่ดอกพระนี่ก็เลย พุทธรูป ห้วย ตีหยังล่ะ เขางามบ่จวน เว้าบ่ได้ว่ะ ว่าซั่นว่า โอ้ย คันเว้าได้ ซุมเจ้าสิกล้าอยู่หรือเนาะ ไอเท่านั้นก็จามเท่านั้นน่ะ สมาดคอสิบ่ลุกย่างหนีว่าซุคนติ เบิ่งจั่งหนึ่ง เฮาปั้นผู้พาปั้นขึ้นมา เพิ่นบ่ได้ปั้นเพื่ออยากเอาให้เพิ่นมาใช้เด้ ให้เป็นอนุสรณ์สอนเฮาว่าเฮาสิเอาหยังจากเพิ่น คันปั้นแล้วเพิ่นลุกย่างได้ ถามเลย ตอนองค์นั่งอยู่นั่น ลุกย่างได้ ไผสิแล่นก่อน ข้อยว่าซุมเจ้าแล่นก่อนข้อย เพราะข้อยหันหลัง บัดซุมเจ้าแล่นแล้ว ข้อยจั่งสิตกใจ ข้อยจั่งหันเบิ่งว่าหลวงพ่อก็เนี่ย อย่าไปเด้อ ผมหวังท่านอยู่ พวกนั้นแล่นหนีผมเบิดแล้ว ข้อยก็สิไปคือกันเด้บัดเนี่ย หลวงพ่อองค์ใหญ่ หลวงพ่อขาวนี่ สักยมุนีศรีสันเพชร เอาลุกยืนมื้อนี้ เอาเนาะ บ่ต้องแล่นดอก เอา บ่ต้องย่างดอก แค่พอลุกยืนนี่ กลับไปนี่ แม่ออกสิแตกหนีออกนอกวัดเบิดแล้ว ข้อยว่าบ่กล้านอนย้านจักคนน่ะ เอา แม่ครัวมันสิมาก็สิย้านเนี่ย บัดนี้มันมาเฮ็ดงานเช้าก็สิ เดี๋ยวเบิ่ง เอาแม่ พุทธเจ้าแท้ๆ เฮายังย้าน เพราะเฮาบ่ได้เอาคุณเพิ่นมาใส่ เฮาไปคิดถึงแต่โตของเพิ่นนี่อันตรายเด้ เพราะว่าโตของเพิ่นบางครั้งเขาทาสีไป สีอาจสิลอก เขาลาดปูนไป ปูนอาจจะเบี้ยวบินไป คันเอาของหมู่นั้นน่ะ บ่ได้ฮอดเพิ่นดอก คันไหว้นึกถึงคุณของเพิ่น ไหว้พระกราบพระครั้งใดน้อมใจไปตาม เช่นว่าหัวแหลมนั่นคือปัญญา เหมือนหอยย้อยลงมาคือความชุ่มเย็น หูยานคือความหนักแน่น ไม่แล่นรับเสียงเร็วรี่ ใครว่าใครด่าท้าตีมิมีวิ่งโร่โกธา ตาต่ำคือตาสติ เพิ่นมีสติสม่ำเสมอ คันไหว้พระจั่งสิถืกตลอด นั่งนานหูยานสมาทานบ่ลุก นี่คือความนิ่ง ที่มันเป็นปกติแห่งความสุข กาลเวลาจัดการไปตามขั้นตอน นี่ให้เอาของหมู่นี่ คันไปเอาว่าเพิ่นเป็นจั่งซั้น เพิ่นเป็นจั่งซี้ หน้าตาคือบ่คือเจ้าอาวาสแท้น้อ ก็ว่าไปแดงยาวเข้าไปอีกบัดนี้ วัดนั่นก็คือองค์นั่น วัดนี้ก็คือองค์นี้ สิบ่คือจั่งใดเนาะ แม่นบ่ สั่งปั้นพระเทพระ ไปบัดใดเขาแต่งหน้าแต่งหม่องนั้น เพิ่นก็ไปเบิ่งนำเขา เอ๊ะ มันใหญ่โพดว่าโยม เอาลงจักหน่อยนะ น้อยโพดโยม เพิ่มมันจักหน่อยนะ เอาไปทางนี้ได้ว่ามันเบี้ยวไปแม่โยม ซ่างก็เห็นหน้าเจ้าอาวาส เห็นซุมื้อซุมื้อ ก็เลยว่าปั้นแม่งคือเจ้าอาวาส มันแล้วซะ เดี๋ยวเบิ่งหน้าเจ้าอาวาสก็ปั้นไปปั้นมา เพราะคือเจ้าของอะ มันคือแล้วบัดนี้ คือแล้ว เอาแล้วซ่างพอแล้วบัดนี้ งามแล้วซ่างพอแล้ว มันก็เลยคือเจ้าอาวาสทุกองค์ ไปเบิ่งเด้อ มุมใดก็คือ วัดข่อยอยู่ใต้ต้นไทรก็ ข่อยไปเบิ่งนั่งเบิ่งอยู่ เอ๊ะ ปั้นไปปั้นมา มันคือกูอยู่ตอนนั้นคิด โอ้ย ผู้ปั้นก็เจาะจงแล้ว แล้วมันเฮาคิดไปเองบ่ ซั่นเนี่ย จงก้าวไปแม้ใครเขาจะด่าเรา จงก้าวไปแม้ใครเขาเฝ้านินทา มันก็อันเดียวกันกับด่านั่นล่ะ นินทาด่าที่เว้ามาก่อนนั้นนี่ จงก้าวไปเพื่อชาติศาสน์กษัตริย์ สามกษัตริย์ สามสถาบัน ชาติอย่าตัด พระพุทธศาสนาอย่าฆ่า กษัตริย์อย่าฆ่า พุทธศาสนาอย่าทำลาย ชาติศาสนา พระพุทธศาสนา ชาติศาสนา พระมหากษัตริย์ นี่คือไปด้วยกัน สามก้อนเสา บางคนอาจสิเอนเอียงไปนี่หน่อยหนึ่ง อาจสิเอนไปนี่หน่อยหนึ่ง ผู้ลางคนลืมบำรุงตัวนี้หน่อยหนึ่ง อย่าลืมนะ ต้นไม้เนี่ย ให้แต่ปุ๋ยบ่ให้น้ำ มันก็อยู่บ่ได้เด้ ผู้ลางคนให้แต่น้ำบ่ให้ปุ๋ย มันก็อยู่ได้อยู่ แต่ว่ามันอาจจะบ่เจริญเติบโต อาจสิบ่ออกดอกออกผลให้เฮา ให้น้ำ ให้ทั้งปุ๋ย แต่ให้เกินไปบัดต้นไม้อาจจะตายได้ ลวกได้ เกินไปเนี่ย แค้นปุ๋ยตาย แค้นน้ำตาย ให้พอดีพอดี ให้จังหวะที่มี เห็นบ่ ให้หลาย เปรียบมาหาชาวพุทธเฮา ให้หลายโดยบ่ได้คิด ผู้ไหใหญ่ล้น ไหน้อยบ่เต็ม เห็นบ่ ให้หลายๆ จนได้เอาทองเนี่ย เงินเนี่ยไปเสี่ยงไว้ขี้ดิน เห็นบ่นะ ก็คือบ่มาเสี่ยงไว้ศรีอุดมวงศ์เนี่ย ศรีรัตนารามจั่งซี้เนาะ ให้มันแล้วซะเนาะ ขุดบัดใดก็เจอ จักปอกสองปอก สร้างแม่นแต่เพิ่นแต่เพิ่นเนี่ย พวกกำลังม่วนสร้างเนี่ยนะ ไปเสี่ยงไว้แต่เพิ่นแต่เพิ่นบ่นะ จั่งใดเจ้าเสี่ยงอยู่ทางโคราชพุ้นนะ องค์นี้บ่อยู่ อยู่วัดกะแหนงคักก็บ่อีกวัน ล่าสุดเป็นพันๆ ล้านพุ้นนะ บัดน่ะ แป๊ด เอาล้านเดียวก็ยังรักษาบ่กุ้มอยู่ ยากตื่มอยู่ นี่ อันนี้เว้าสู่ฟังว่า ให้บ่เป็น เอาบ่เป็น บางครั้งบางคราว ของหมู่นี้มันก็เลยกลับมาตาลปัตร บริหารบ่เป็น บ่ถืก บ่ต้อง บ่ควร นินทาก็ตาม ด่าก็ตาม ก้าวลงไป เปิดซุอย่าง ทรัพย์อยู่ในดิน สินอยู่ในน้ำ จึงมีคำหนึ่งบอกว่า หมู่บ้านแผ่นดินธรรม แผ่นดินทอง พระเจ้าอยู่หัวรัชกาลที่ 9 เราจะครองแผ่นดินด้วยธรรม เพื่อปกปักรักษาประชาชน คือเพิ่นเปรียบเอาง่ายๆ แผ่นดินธรรม แผ่นดินทอง แผ่นดินธรรมซุมื้อเนี่ยกำลังกลายเป็นแผ่นดินทุกข์ แผ่นดินทองซุมื้อกำลังกลายเป็นแผ่นดินธาตุ แผ่นดินทองหมายถึงเขาสิปลูกผักกินข้าว ปลูกหมี่ ปลูกหยังกันมันเกิดเบิดอะ ในผืนแผ่นดิน แต่เฮากับรุ่นใหม่เนี่ยกลับบ่รู้จักรักษาแผ่นดิน ขายอย่างเดียว ขายแนวอยู่แนวกิน ขายแนวหาอยู่แนวกิน ขี้คร้านเฮ็ดไร่เฮ็ดนา ขนาดบ้านเจ้าของบ่มี เห็นบ่ ซุมื้อบ่มีบ้านอยู่เด้ ขี้ดินแต่กี้เบิด สิอยู่หม่องใดก็ได้ แต่ว่าบ่สร้าง เหลือแต่หม่องบ้านเจ้าของไว้ ขายขี้ดินอ้อมข้างเบิด ลืมเบิ่งว่าเฮาต้องย่างออกไปถนนใหญ่ ขายฮอดขี้ดินอยู่หน้าบ้านเจ้าของ ก็เลยไปขอเขาบัด ขอซื้อขี้ดินคืน ขี้ดินที่เฮาขายบักเบิ่งบักใหญ่น่ะ ไปขอซื้อขี้ดินเขาหน่อยเดียว ไปหาทางใหญ่ เสียเงินส่ำเกิ่งกัน ส่ำกัน บ่ได้หยัง บางคนได้เงินขายขี้ดินขี้ดอน โดยบ่ได้หาขี้ดินใหม่ ไปซื้อเหล็ก ก็คือรถ บ่ดนรถก็ต้องพัง บ่ยั่งบ่ยืน ขี้ดินมันยังอยู่หั่นเด้ เป็นทรัพย์ในดิน สินในน้ำ นี่แผ่นดินธรรม แผ่นดินทองก็คือขี้ดิน กำลังกลายเป็นแผ่นดินธาตุ เห็นบ่ ขายให้ต่างชาติ ขายให้นี่เสียดาย คันย้อนหลังได้สมัยเก่าแก่ หลายคนเสียดายขี้ดินเด้ คันจ่งไว้ฮอดซุมื้อนี้ก็ขายก็สิรวยเนาะ นั่น เห็นบ่ ข้อยก็ยังเสียดายคัก บ่มักเรื่องหมู่นี้อยู่แล้ว แต่กี้เขาขายก็พอมีเงินซื้ออยู่ บ่มักอีหลี แต่ข้างวัดแต่กี้เขาสิขายให้เด้น่ะ คันอาจารย์เอาก็บ่หลายดอกแหน่ เห็นบ่ ซุมื้อนี้บายบ่ได้ ยังมีผู้มาเว้านำนะ ข้อยบ่มักสร้างนะแต่กี้ คันมักสร้างแต่กี้ก็สิเสร็จข้อยคือกันล่ะ มันบ่อยู่ในสมอง หาแต่อบรมคนก็พอแล้ว 3-4 ปีมานี่มันทรงมันบัดนี้ เดี๋ยวนี้ก็ยังยอมรับยอมมันอยู่ บ่อยากไปไส มีความสุข ได้เห็นถุงปูนก็มีความสุขแล้วนี่ บ่ได้เอาปูนมากินดอก อันได้เห็นถุงปูน โอ้ เฮ็ดหยังน้อ เห็นแต่ปูน เหี่ยนี่ก็มีความสุข คือสิไปตีหยังน้อ แต่ละมื้อ มื้อหนึ่งก็ต้องได้ย่างเบิ่งวัด ส่องเบิ่งจักหน่อย อีดๆ อัดๆ บางแลงมาก็ช่างกำลังเก็บงาน โรงกาแฟกำลังย้ายโรงครัวแล้ว บ่ให้กินแต่กาแฟดอก มีโอวัลตินอยู่ บ่มีแต่โอวัลติน มีฮอดไมโล ผมมากินน้ำอุ่นก็มี ย่างเข้าไปโรงครัวเก่าบ่เห็นซากอีกแล้ว เปลี่ยนใหม่แล้ว เป็นเพิงหมาแหงนแล้ว โมเดิร์น เขาเอิ้นพวกขี้ทุกข์สมัยก่อน ขี้คร้านสร้างบ้าน บ่เป็นทรงถอกทรงไทย ก็เลยเฮ็ดเพิงหมาแหงน หมาอยู่ก็ยังได้แหงนเบิ่ง ยามฝนสาด ละอองฝนเข้าไปลี้อยู่ในเฮือน กับฝนสาดแฮงๆ ก็ได้แหงนเบิ่ง เฮ็ดคือหมานี่แหละ หมาก็ได้แหงนเบิ่ง โอ้ย คนเลยเอิ้นว่าเพิงหมาแหงน น่ะ สาดเข้าแฮง ซุมื้อก็เลยกลายเป็นคำว่าเปลี่ยนใหม่ ก็เพิงหมาแหงนคือเก่าหั่นล่ะ โมเดิร์น ก็เพิงหมาแหงนน่ะ มันง่าย ข้อยก็พอเฮ็ดได้อยู่ ก่ายไม้ไปก่ายไม้มา ก็เอาเหล็กไปออก เพิงหมาแหงนมันก็ได้อยู่ เชิงงามคือกำแพงแก้วของเพิ่นอยู่เทิงนี่ เนี่ยก็เห็นบ่ยากเด้ เหล็กก็ต้องไปปาดลงให้งอจักหน่อย ปาดลงงอ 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 จั่งมาแอ่นแตล้นไปเบิ่ง ขึ้นไปเบิ่งไปล่ะ อาจารย์สมบัติพาลูกน้องเฮ็ด เห็นบ่ ต้องปาด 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 ปาดว่ามันปาดน้อยๆ นั่นน่ะ ศาลานักปราชญ์ได้เฮ็ดน่ะ คันบ่ปาดก็บ่งอเด้ นั่นก็เลย สิไปบิดเองมันก็งอเนาะ ก็ต้องปาดแงบหน่อยนึง ปาดแงบ ต้องหลายๆ แงบ เห็นบ่ พวกเจ้าไปเบิ่งดีๆ เด้อ ส่องเบิ่งให้ดี บ่แม่นเรื่องง่ายเด้อ เจ้าสิงอนปานน่ะ เอาง่ายๆ เจ้าดัดเทื่อเดียว ขนตาเจ้างอนบ่ เอายาย ต้องหลายๆ เทื่อเด้อ ยังบ่มั่นใจอีก ข้างนี้กับข้างนี้เกิ่งกันบ่นะ เห็นพวกนางรำมาลำอยู่วัดดอก นั่งอยู่หน้ากุฏิข่อยเนาะ ข่อยก็บ่กล้าออกมาเนาะ นั่งตันประตูข่อย เอาอยู่หั่นล่ะ ใส่ขนตานี่ดึงออก มันมีกับหนึ่ง ป๊าด ขนตาอะหยะอยู่ในนั้น มันเลยคักแน่แท้วะ ขนมาใส่ ข่อยก็ส่องเบิ่งอยู่หน้าต่างเนาะ เฮ็ดหยังเนาะพวกนี้เนาะ โอ้ เปลี่ยนขนตาตัวนี้ บ่ทันโดนดึงมาอีก แค่เอาอันใหม่มาอีก ใส่เบอร์ผิดบัดเนี่ย เบอร์นี้น้อย เบอร์นี้ใหญ่ก็ แล้วก็บ่ทันโดน หลับตากระพริบอะนะ มันตีบ่ท่อกัน มันอันน้อยกับอันใหญ่เนาะ ก็ดึงออกอีก ซั่วสิได้บัดเนี่ย โอ้ย บัดนี้จบแล้วยังบ่พอเด้ มันรีดอีกบัดนี้ อันหวีน้อยเนาะ มันม่วน แงะ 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 โอ้ย ก็มาคิดเนาะ มาคิดอยู่ในใจว่า คันแม่นซุมพระเฮ็ดคือพวกนี้สิได้บิณฑบาตบ่น้อ สิทันเขาบ่น้อ ออกสวดมนต์นี่เนาะ ว่าสิว่า เงียด เงียด จั่งซั่น ยัง โชคดีพระเจ้ามันบ่ให้ติดของพวกนี้ สบายเลย จงก้าวไปแม้ใครเขาเฝ้านินทา จงก้าวไปเพื่อชาติศาสน์กษัตริย์ นี่คือขบวนการที่เฮาไป แผ่นดินทองกำลังกลายเป็นแผ่นดินธาตุ แผ่นดินธรรมกำลังกลายเป็นแผ่นดินทุกข์ เฮาอยู่มีธรรมแท้ๆ เฮาเกิดในพุทธศาสนาที่เจริญรุ่งเรืองที่สุดในเขตสุวรรณภูมิ เฮากลับทุกข์หลายกว่าผู้อื่น ปัญหาฆ่าตัวตายก็หลาย ปัญหาหย่าร้างก็หลาย ปัญหาชกต่อยทะเลาะวิวาทก็หลาย มึนเมาของยาเสพติดก็หลาย เอาง่ายๆ ลักปล้นปล้นผู้ร้ายก็หลาย ศีลห้าทั้งห้าข้อที่เกี่ยวกับบ่แม่นศีลนี่ ไปนำเขาเบิดอ้อยหลอด สรุปแล้วมันบ่มีศีลหรือบ่มีธรรมบ่ ว่าบ่ได้ สิไปเอาสังคมมาเปรียบเทียบบ่ได้ เพราะเขาเกิดมาถูกยัดเยียดเขียนใส่ทะเบียนบ้าน ฮอดบ่ถามบักบ่ทันได้มืนตาซ้ำ สินับถือศาสนาใดล่ะ สิเอาแนวทางใดปฏิบัติลูก บ่ได้ถามเขาซ้ำ กรอกใส่เลย ศาสนาพุทธ บัดพุทธสมัยใหม่ พ่อแม่เขาบ่พาเฮ็ดเด้บัดน่ะ บ่พาเข้าวัดเข้าวา เห็นบ่มานี่บ่มีเด็กน้อยมานำจักคนเลย สองคนนี่บ่แม่นเด็กน้อยเด้ เด็กใหญ่เด้นี่ นั่งอยู่หน้านี่ เด็กน้อยบัดอุ้มมาเข้าวัดตัวเล็กๆ เนี่ย แต่ว่ามาสิมาทุกวันอาทิตย์ที่อาจารย์ลาวพาเข้ามานี่ จูงลูกจูงหลานเข้าวัด นั่นจั่งซั่นน่ะ มาจั่งซี้บ่มา เห็นบ่ มาก็จะมายามเช้าพุ้นละ ใส่บาตรแหน่ เด็กน้อยมันทนนอนบ่ได้เนาะ หารู้ไหมว่าเด็กน้อยซุมื้อนี้นอนเดิกกว่าผู้เฒ่าอีก เพราะมันคาเคลียร์โทรศัพท์อยู่ ไง เด็กน้อยมันม่วนกว่าผู้เฒ่าเด้ซุมื้อนี้ ผู้เฒ่าก็ม่วนกว่ามันคือกันมา ผู้เฒ่าบัดเคลียร์บ่แฮงนะ ซะสิไปได้ ไหลเล่ๆๆๆ โอ้ ดึงจึ๊ก ฝืดแน่กะ ฮอดเอาไล่แต้มเอา รุ่นทัชสกรีนนี่ก็เด้ โอ้เนาะ ว่าผู้เฒ่านี่ก็จับคือกันตัวนี้ว่ะ แม่นบ่ นี่คือการก้าวไปด้วยการพิจารณา นี่คือตัวแรกที่ต้องขยันหา อุฏฐานสัมปทา เศรษฐีตัวที่สองบัดนี้ อา อานี่บ่แม่นน้องพ่อน้องแม่นี่ อามาจากคำว่า อารักขสัมปทา แต่ตัวอานี่คือหัวใจเพิ่น ฮู้จักรักษาเมี้ยนรักษาเก็บ ทรัพย์ได้มาแล้วสิเก็บแบบใด เฮือนซานแป้นกว้างขวาง แต่ว่าหาบ่อนซ่อนตัวเจ้าหากบ่มี สิไปซ่อนฮ่มกิก เพราะว่าฮ้อนข้างหลัง สิไปซ่อนฮ่มฮัง เพราะว่าฮ้อนข้างหน้า สิไปซ่อนฮ่มหว้า เพราะว่าฮ้อนทางใจ เพิ่นจึงแนะนำให้มาซ่อนฮ่มศีลธรรมเด้อย่าพ่อย่าแม่ แนวสิดึงสิแก่มวลผู้ญาติพี่น้องเฮาขึ้นสู่ที่เย็น ที่ดี ที่เลิศ เพิ่นบอกไว้เรียบร้อยแล้ว แต่เฮาไปซ่อนบัดนี้ ซ่อนเงินซ่อนทอง มันอยู่ได้ฮอด ส่งเฮาได้บ่ล่ะบัด เงินทองส่งเราได้แค่โรงพยาบาล จบแล้วหม่องโรงพยาบาลนั่น รักษาโรค ทรัพย์สินเงินทองส่งได้แค่โรงพยาบาล ลูกหลานส่งได้แค่เชิงตะกอน ไปฮ้องไปไห้อยู่หน้าเมรุ เชิงตะกอนหม่องเผาผี บุญดีบุญชั่ว บุญดีกรรมชั่ว เท่านั้นแหละจะส่งดลบันดาลเรา ไปนำเฮาเบิดทุกชาติทุกภพ ฉะนั้นตัวนี้แหละได้ทรัพย์มานี่เก็บแบบใดคนโบราณ ใช้หนี้เก่าให้เขากู้ ถิ่มลงเหว ถิ่มใส่ปากงูเห่า และฝังดินเอาไว้ อันผู้นำมีหลายประเภท มื้อนี้คือกันสังเกตเนี่ย พ่ออ้วนก็ตาม พ่ออ่อนก็ตาม โยมประกวดก็ตาม ผู้วายชนม์ไปนี่ เป็นหยังเพิ่นคือนึกถึงคุณงามความดีแล้วมาทำบุญอุทิศหา อุทิศให้ เพราะขอพวกหมู่นี้เนี่ย พี่น้องทั้งสามคนเนี่ย หรือหลายๆ คนที่เฮาทำบุญหาเนี่ย เพิ่นสร้างอนุสาวรีย์ของดีไว้ มีหยังแหน่ เพิ่นเปรียบเทียบใส่กับพระพุทธรูป เพิ่นเอิ้นว่าเกศแหลม พวกนี้มีเกศแหลม แนมดู หูยาน นั่งนาน บ่ขานตอบ ยิ้มปลอบใจ ให้กำลังใจ และก็ตัดสินใจอย่างยุติธรรม หัวแหลม หรือว่าเกศแหลมเนี่ย คือพุทธรูปนี่ เป็นหยังเขาเฮ็ดหัวแหลม ถามว่าพุทธรูปหัวแหลมบ่ แหลม เกือบทุกองค์ คันดึงออกก็บ่ค่อยแหลม คันเสียบปุ๊บลงเนี่ย แหลม และถามว่าพระพุทธเจ้าน่ะหัวแหลมจังซั่นบ่แม่ออก พวกเจ้าว่าพระเจ้าเป็นหัวแหลมจังซี่ เคยเจ้าเห็นเป็นพุทธรูปบ่ อาตมาก็บ่เคยเห็นหรอก ถามเบิ่ง ต่างคนต่างบ่เคยเห็นเนี่ย คิดว่าเพิ่นหัวแหลมจังซี่บ่ คันแม่นเพิ่นหัวแหลม มันมีครั้งหนึ่ง หลวงพ่อกัจจายนะเนี่ย ที่เพิ่นท้องใหญ่ๆ อึ้งตึงเนี่ย ที่เลิศทางลาภ ที่มีอยู่สามองค์ที่เลิศทางลาภเนี่ย ที่เก่งทางลาภเนี่ย ที่มีบารมีนี่ หนึ่ง หลวงพ่อศรีวลี สอง หลวงพ่อกัจจายนะนี่แหละ สาม หลวงพ่อบัวเข็ม ผู้ใดหลวงพ่อบัวเข็ม โอ้ ก็จักเด้อ บ้านไหนบวชก็บ่รู้จักดอก บัวเข็มเนี่ยก็เด้อเนาะ หลวงพ่ออุปคุต ชื่อเล่นเพิ่นว่าหลวงพ่อบัวเข็ม จำพรรษาอยู่ใต้ท้องสมุทรพุ้นน่ะ หลวงพ่ออุปคุตเนี่ย นี่คือกัน สามองค์นี่สิเลิศทางลาภ ฉะนั้นเนี่ย พระพุทธรูปเนี่ย ที่เป็นหยังคือเฮ็ดหัวแหลม เพื่อเป็นอุปมาอุปไมย ถามว่าพระพุทธเจ้าหัวแหลมคือพุทธรูปบ่ ห่วย คันเว้าก็เว้า แล้วก็พระพุทธเจ้าย่างมาแบบนี้ทรงนี่ เฮากราบตั้งแต่ใหญ่จนเฒ่า แต่น้อยเฒ่าใหญ่บัดนี้ ไผกับไผแต่เว้ย พระก็สิแล่นหนีคือกันเลย เขาสิย่างมา หยุดก่อนท่านทั้งหลาย อาจารย์ลุกก็สิว่าไปก่อนหมู่อยู่ติ วาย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 โลดแหล้วเนาะ คนหัวแหลม มีครั้งหนึ่งเนาะ หลวงพ่อกัจจายนะลาวบัด รูปร่างหน้าตาหุ่นนี่คือพุทธเจ้า คนก็เลยมากราบ เข้าใจว่าเป็นพระพุทธเจ้า เพิ่นก็เลยบอกว่า บ่แม่นผม พุทธเจ้าพู้นนั่งอยู่ต้นแถวหัวแถวพู้นน่ะ คันแม่นพุทธเจ้าหัวแหลมในตอนนั้น ตามวิเคราะห์นะ คนสิบ่หลงกัน ผู้ใดพุทธเจ้า ผู้นี้นั่งหัวแหลมมีหัวแถวนะ จบเลย เห็นบ่ นั่นคือคำยืนยัน แต่เป็นหยัง ผู้สร้างเฮ็ดพุทธรูปขึ้นมาเนี่ย เขาฉลาดในการสอนคน สอนคนจุดใด หัวแหลมหมายถึงปัญญา เฮามีปัญญาเนี่ย คือเข็มแหลมๆเนี่ย แทงผ้าหม่องใดก็สอด คันเข็มตู้นี่แทงหม่องใดก็ได้ผลยาก มีดบ่เข้าก็ฟันจั่งใดก็บ่นั่นเข้า นี่คือลักษณะของคนเฮา การฟังเทศน์ดูๆก็ตาม การเฮ็ดบุญดูๆก็ตาม แต่คันถืกบุญบัดเนี่ย ใจของเฮาสิขาวผ่องแผ้ว แล้วก็บ่ทุกข์ ทุกข์คือหยังบัดเนี่ย เอาอีกแล้วบัดเนี่ย สุขคือหยัง เอาอีกแล้วบัด ยากอีกแล้ว คันตอบแบบกำปั้นทุบดินก็ตอบบ่ยาก ทุกข์คือหยัง มันบ่สุข สุขคือหยัง มันบ่ทุกข์ นี่คือตอบแบบกำปั้นทุบดินเด้ แต่ว่าตอบแบบปัญญาบัดเนี่ย แบบเห็นทางง่ายๆบัดเนี่ย สุขคือหยัง สุขคือความทุกข์มันน้อยลง บ่ต้องไปแสวงหาไกล นี่ อันนี้มันก็มีความทุกข์ด้วยหมานี่ก็เลย ยามเว็นนี่มานอนบัดเนี่ย ยามมื้อคืนก็เห่าบัดเนี่ย นี่จั่งซี้แหล้ว เห็นไผมาเงางกงักแงกมาน่ะ เฮาละเห็นบ่คือมัน มันก็เห็นบ่คือเฮา ถามว่ามันดีบ่ มันก็ดีกว่าคนหลายคนอยู่หมานี่ก็เด้ ดีหม่องใด เอ้า มันสินอนมันก็ต้องวนเด้ สินั่งก็ต้องวนเบิ่งก่อนเด้ อันคนนี่บ่เลือกหม่องเด้ คันเมื่อยขึ้นมาเนี่ย โอ้ย ง่วงง่วง หลับโลดเด้นั่นก็เด้ แม้แต่มาหลับยามพระเทศน์อาตมาก็บ่ว่าดอก บ่ต้องเปลืองยาโรงพยาบาล เพราะลางคน โอ้ย ผู้ข้านอนบ่หลับ ขอยาแหน่คุณหมอ มากินยา กินไปกินมาเป็นยากล่อมประสาทบัดอ่อนๆ กล่อมไปกล่อมมาเจ้าของเลยบ่ได้หลับเองอัตโนมัติ ได้เวลาก็กินยาก็หลับ หลับ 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 เลยบังคับให้เจ้าของหลับ ตื่นขึ้นมายังถามเจ้าของอีก ถามผู้อื่นอีก เอ๊ะ ซุมื้อกูผิดปกติบ่วะ คือบ่ฝันเหรอ มันสิฝันในยาขมอะ บางครั้งฝันแล้วยังมาถามผู้อื่นเสย เอ๊ะ เมื่อคืนกูฝันว่าไงเหรอสู เนี่ย หมู่เขาสิรู้ เขาบ่ได้ฝันนำ เขาก็ เจ้าสิบ้าติ ข้อยบ่ได้ฝันนำเจ้า ข้อยบ่ฮู้นำเจ้า ข้อยสิฮู้ได้จั่งใด จักละ มึงไปนำกูต้องจำได้ ว่าซั่นว่า กูเป็นคนหลงลืม ว่าซั่นว่า หลงลืมง่าย คันหลงลืมง่ายไปโรงพยาบาล หมอนี่ คลินิกนี่ เขาเก่ง เอายามาสองชุดเท่านั้น หายความจำความลืมที่บ่จำ บ่ลืมง่ายๆเนี่ย ลืมง่ายๆ จำง่ายๆ บ่ได้เนี่ย ไป ลาวไปเอา ลาวกลับมา เห็นหน้ากัน เป็นไงล่ะ หายไป โรคลืมๆ อะ คือเก่า เป็นหยัง ไปมื้อแรกก็ลืมยาอยู่คลินิกพุ้นว่า ก็ซ้ำเติมเข้าไปอีก ตัวนั้นก็เด้อ คันปานแล้วก็ถิ่มเข้าป่าได้แล้ว มันลืมอะนะ ซ้ำพวกบวกกันนี่ล่ะ มันคุยกัน ระหว่างเขียดกับกบ กบนี่เป็นอ้ายเนาะ อ้ายเขียด เขียดไปเกิดทีหลัง พี่กบ พี่กบ การข้ามถนนเฮ็ดจั่งใดสิปลอดภัย ฟังไว้น้องเขียด พี่สิสอน การข้ามถนนนี่ คันยามกลางเว็นบ่มีปัญหา เพราะเฮามองเห็นแล้ว แต่ยามกลางคืนอันตรายจักหน่อย อันตรายไหนพี่ มันมืด และมืดเฮาสิข้ามถนนได้ปลอดภัยจั่งใด สังเกตไฟตารถ คันมาสองตานี่ ให้น้องเขียดนี่กระโดดเข้าไปอยู่กลางๆถนนเด้อ ปลอดภัย เพราะรถนั่นเป็นรถ 10 ล้อก็ตาม รถเก๋งก็ตาม รถกระบะก็ตาม มันสิมีสองล้ออยู่ข้าง หกล้ออยู่ข้าง สี่ล้ออยู่ข้าง น้องสิปลอดภัย คันตาเดียวเด้พี่ ว่าซั่น เขียดถาม คันตาเดียวน้องเขียดนี่กระโดดออกข้างๆเด้อ ตาเดียวเนี่ย อย่าไปเข้ากลางเนี่ย ตายเด้น้องเขียด ว่าซั่นว่า ว้าย พอรับทราบเท่านั้นแล้วเนาะ รถตาเดียวมาบัดนี้ บักเขียดก็กระโดดเข้าข้างๆทันทีแล้ว ตายคาที่คือกัน เจอรถสามล้อ รถสามล้อมันมีล้อกลางพร้อมนะ ล้อข้างพร้อมมันนะ ทั้งกลางก็ตาย ข้างก็ตายน่ะ ย้อนหยัง ย้อนรับข้อมูลมาเฮ็ดตามข้อมูลโพดน่ะนะ ฉะนั้นปัญญาบ่มีแค่ไว้ฉลาดอย่างเดียวเด้ ต้องมีเฉลียวอีกบัดเนี่ย เฉลียวคือการระมัดระวัง บ่แม่นว่าเจ้าของเก่งฉลาด โง่ไม่เป็น เป็นใหญ่ยาก แต่ถ้าโง่มากๆก็ยากที่จะเป็นใหญ่ เขาว่า เศรษฐีนี่ทำบุญวันเกิดเจ้าของนี่ ประกาศปีใด ปีใด เอาบ่เมื่อยติเฒ่า เอาเศร้าซ้ำบัดนี้ เอา บอกว่าได้ยินบ่เป็นหยัง ปล่อยมันโลดพ่อ บรรยากาศดี วันเกิดเจ้าของปีใดก็ประกาศขึ้นป้าย แต่บ่มีคนเฮ็ดได้ตามความประสงค์ของลาวจักเทื่อ มันมีปลาทองชนิดหนึ่งหายาก โดนๆ มันสิโผล่ขึ้นมาเทื่อหนึ่ง บางครั้ง 10 ปีก็บ่พ้อ 100 ปีก็บ่เห็น แต่ลาวประกาศเลย คันผู้ใดหาได้จับได้ สิให้ทรัพย์สมบัติที่เจ้าของมีอยู่นี่ครึ่งหนึ่งเอาไปเลย เฒ่าหนึ่งก็พากันไป เฒ่าสองก็พากันหา บัดนี้หากันตะเพิดตะเพิด ย้านอยากได้ทรัพย์สมบัติของเศรษฐี จักสูบน้ำ จักมันดำหา จักมันหว่านแห จักมันเฮ็ดทุกอย่างแหละไป ขอให้ได้ปลา เอาไปเอามามีผู้ได้เว้ยปีนั้น ฟ้าวอุ้มปลาสิมาให้ท่านเศรษฐี แต่ว่าก่อนสิพ้อท่านเศรษฐีนี่ไปพ้อเลขาหน้าห้องเศรษฐี เลขาส่วนตัวเศรษฐี คุยกันหยังบ่รู้จักละ คุยกันเงียบๆ ก็เอาปลาไปเศรษฐี เศรษฐีก็ดีใจอย่างแฮง แล่นมารับปลา แล้วก็เว้าบอกว่า ตามที่ข่อยเว้าไว้ว่าสิให้ทรัพย์สมบัติครึ่งหนึ่งเนี่ย ข่อยก็สิให้เจ้าอีหลี ขอบคุณหลายเด้อที่หาปลาชนิดที่ข่อยอยากได้หลายๆ นี่ อยากได้หลายมาหลายปีเนี่ย สำเร็จแล้วความคิดของข่อย ความหวังของข่อย เอาสมบัติไป ทางผู้นี้ก็เลยบอกว่า ท่านเศรษฐีครับ ท่านนี่เอาปลาไปเถาะ แต่ผมนี่บ่เอาเด้อปลาเนี่ย บ่เอาเด้อทรัพย์สมบัตินี่ เอ้า เป็นหยังน่ะ เจ้าสิเอาหยังน่ะ ผมอยากได้ค้อนให้ท่านเศรษฐีมาฟาดกลางหลังผมจัก 100 เทื่อได้บ่ เอ้า เจ้าสิบ้าติ ครับ ผมก็บ้าอยู่ดอกครับ แต่ผมอยากได้ค้อนครับ จัก 100 เทื่อ ฟาดแฮงๆ เนี่ยครับ ฟาดคอยผมก็สิปลาคืนเดียวแต่ เอ้า บ้าคักตัวบักนี้ว่าซั่น ครับ บ้าครับ คันบ่ตีผมเนี่ย เอาค้อนมาฟาดกลางหลัง ผมบ่เอา บ่ให้ปลาเนี่ย ผมจะเอาคืนเนี่ยครับ เศรษฐีจำใจ เพราะอยากได้ปลาแฮงหลาย จับค้อนมาฟาดกลางหลัง ฟาดได้ 50 เทื่อ เลือดก็ไหล พ่อใหญ่นี่ก็ฮ้อง พอฮอด 50 เดี๋ยวก่อน เดี๋ยวก่อน ฮ้องเบิดแฮง เอ้า คือว่าจังซั่น คือบอกให้หยุด คือว่า 100 เทื่อ อันนี้มันแค่ 50 เทื่อหนึ่ง ว่าซั่นว่า ท่านผู้ถูกตีก็เลยว่า ท่านเศรษฐีครับ ก่อนผมสิมาพ้อท่านเศรษฐีนี่ ผมไปพ้อเลขาหน้าห้องท่านเศรษฐี เลขาท่านเว้ากับผมว่า อันมึงได้มาหาท่านเศรษฐีย้อนกูได้อนุญาต มึงได้เข้าไปหาท่านเศรษฐีเอาปลาไปให้ ได้สิได้ทรัพย์สมบัติในอนาคตข้างหน้านี่ ก็ย้อนกูได้เป็นผู้เปิดทางให้มึง ฉะนั้นมึงได้หยังมาก็ตามแต่จากท่านเศรษฐีทุกรายการ หารสองเฮา เอาคนละครึ่งทุกรายการ ฉะนั้นผมรับมาละครึ่งหนึ่งครับ 50 เทื่ออยู่เทิงหลังนี่ เหลืออีกครึ่งหนึ่ง 50 เทื่อเนี่ยเป็นของเลขาท่านเด้อครับ ว่าซั่นว่า ไปตีซะ ว่าซั่นว่า เศรษฐีก็หันมาหาเลขาถามมันแม่นอีหลี ก็เลยจับเลขามาตี ตีแล้วก็จัดการไล่เลขาผู้นั้นออกว่าบ่ซื่อสัตย์ พี่น้องเขาหายาก กูบ่มีชื่อมีเสียงก็ย้อนมึง กูเสียหายก็ย้อนมึงนี่แหละ ก็เลยตั้งผู้ถูกตีนี่แทน เป็นเลขา เห็นบ่ นั่นคือปัญญา บางครั้งบางคราวนี่ โง่ไม่เป็นใหญ่ยาก แต่ถ้าโง่มากๆ ก็ยากที่เป็นใหญ่ บ่ต้องเอาไกลดอก โยมเฮานี่ ผู้มีลูกมีหลานนี่ ยายอยากให้หลานมันติดบ่ อยากให้ลูกมันติดบ่ อยากอยู่นำเฮาบ่ ไปเล่นเกมบ่ ไปเล่นหยังบ่ เล่นกับลูกกับหลานให้เป็น เล่นจั่งใดเล่นให้เป็น เขาสิมีคำถามมาถามเฮา ทำท่าฮู้เรื่องอันใหม่ๆ นำเขาแหน่ อินเทอร์เน็ตบ่ฮู้ก็ว่ามันไปโลด บางอย่างก็บ่ฮู้ก็บ่เป็นบ่ฮู้ มันต้องตอบมันเด้ อันนี้มาถามกูก็บ่ฮู้หรอก มันบีบคอจักบาดได้ ด่าจักบาดได้ ฮ้ายจักบาด มันก็บ่อยู่นำเฮาเด้ แม่ครับ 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 มันก็มาถามเฮา ม้าอะไรบินได้แม่ ม้าวิเศษลูก ไม่ถูก ม้ามีฤทธิ์ ไม่ถูก ม้าเทวดา ไม่ถูก ลูกสิดีใจแฮง เมื่อเฮาตอบบ่ได้ ลูกสิดีใจแฮงย้อนหยัง รู้ว่าเฮาโง่กว่ามัน แต่เฮาต้องยอมเด้ นั่นคือลูกเฮา นั่นคือน้องเฮา ก็เล่นกับน้อง คันเฮาบ่ยอมเด้บัด แม่ครับ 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 ม้าอะไรบินได้ครับแม่ ม้าโคตรพ่อโคตรแม่งนี่บินได้ แต่กูเกิดมาจนเป็นพ่อเป็นแม่มึงแล้วก็บ่เห็นม้าบินจักเทื่อแน่ ด่ามันจั่งซั้น ไผล่ะสิอยู่บัดน่ะ มันก็เปิดอาหลานต่อบัดน่ะ คันมามื้อหลังเฮาก็ถามมันเล่นก็ได้ ลูก แม่ขอถามคืนได้ไหม จะถามอะไรแม่ถามผมมาเลย ผมจะตอบเอง เด็กน้อยมันก็มักตอบไปแล้ว รถอะไร รถอะไร ล้ออะไร รถอะไร ล้ออะไร วิ่งไม่ได้ รถอะไร ล้ออะไร วิ่งไม่ได้ มันก็งงต่อมัน ล้อรถไม่ถูก ล้อ 10 ล้อไม่ถูก รถอะไร ล้ออะไร วิ่งไม่ได้แล้วแม่ ล้อเล่นเนี่ย ส่ำนั่นมันก็อยู่นำกันได้แล้ว เห็นบ่ ล้อเล่น มันแล่นบ่ได้แล้ว ล้อเล่นน่ะ เว้าออกจากปาก ส่ำนี่คือแนวฮักแนวแพงในครอบครัว บ้านเอยบ้านน้อย ถึงจะเป็นบ้านด้อยราคา ที่อาศัยหากเป็นบ้านละบ่วงห่วง ข้างในกลับถึงบ้านทีไรก็สราญรมย์ เห็นบ่เนี่ย ถ้าว่าบ้านนาดอกคำมีจักหมู่เอา โอ้ย หลายโพด เป็นหยังคือว่าหลาย มายามใดหลงยามนั้น แต่อาจารย์พระครูศรีก็พาหลงวังไหนเนาะ ปีนั้นมาบ้านหมอน้อยนี่เฮ็ดบุญเนี่ย บอกนิมนต์อาตมามาเทศน์ เทศน์บ้านหมอน้อยก็จะไปเทศน์อันต่อนะอาจารย์รุดอะ อาตมามาบ้านลาวมาบ่ถืกเอา วนอยู่ 5 ชั่วโมงพุ้นน่ะ แปลแก่นั้น บ่แก่แก่นั้น ไปถามอาจารย์ด็อกเตอร์ คนกับบ้านนาดอกครับ อาจารย์ด็อกเตอร์ วัดบ้านฟากนา ผมอยู่โรงเรียนตอนเนี่ย ผมหันหน้าไปทางเนี่ย อยู่หน้าวัดเนี่ย ผมต้องไปทางไหน ถอยมาพี้ ไปนั่นละ โอ้ย จักบอกอยู่ไหน เว้าเพราะบ้านๆ เจ้าของ เว้าเพราะปานเฮาฮู้อะนะ ว่าคุ้มไหนเป็นคุ้มไหนอะนะ บอกก็ โอ้ย บอก มันก็ เฮาสมองอาจจะบ่ทันเพิ่นนะ เพิ่นเป็นด็อกเตอร์ อันเฮามันมีแต่เตอร์ บ่มีดอก วนหากันจนบ่พ้อ ทั้งนั้นก็จะว่า อาจารย์มหามาหรือยัง เอาแล้วเด้อ บัดนี้เลยบ่ได้เทศน์ มามื้อนี้ก็หลงเด้ อาจารย์พระครูศรีก็บ่ฮู้จักเพิ่นว่าเพิ่นเทศน์แล้วนะ ก็เลยวืด เอ้า คือแป้นเป่า ว่าบ้านเจ้าภาพอยู่หลังโรงเรียน บ่แม่นติ ไปเส้นหน้า ว่าซั่นว่า ไปอีก เหลียวซอยกันเด้อ กันสามคน โชเฟอร์มองหน้า อาจารย์พระครูศรีมองขวา อาตมามองซ้าย ฟึบ ด้านนี้ก็มีเหมือนกันครับพระอาจารย์ครับ ด้านนี้ก็บ่มี โอ้ ก็เลยว่า บ่แม่นให้เจ้าเลิกแล้วบ่อาจารย์ ว่าซั่นว่า เลิกจั่งใดนี่ เปิดวิทยุมาก็ยังดังอยู่นี่ติ เฮ้อ หรือมันให้เจ้าหายตัวไป หรือมันโลกมันแตก เฮาอยู่สวรรค์บ่อาจารย์ หยิกกันเบิ่งก่อนหน้า ว่าซั่นว่า ก็เลย หรือมันโลกแตกแล้วเฮาบ่รู้สึกนำเขาติ ว่าซั่นว่า พอเมื่อคืนตื่นขึ้นมาก็พากันหยิกกันอยู่นะ ลุกย่างตี 3 เมื่อคืนย่างมาแต่พุ้นน่ะ ทางพุ้นน่ะก็เลยหยิกๆๆ กัน มื้ออื่นเพิ่นก็สิย่างตี 3 อีกแล้วบัดนี้ โอ้ย คิดพ้อคนสมัยก่อน อย่าสิไล่ละเว้นการงานให้ว่างเปล่า ตื่นแต่เดิกลุกแต่เช้า มือซ้อนใส่แต่งาน ไผขี้คร้านบ่พออยู่พอกิน ไผขยันขนขวายจั่งสิมีเงินใช้ ไผสนุกเฮฮาเล่นสนุก เอาแต่ม่วนเฮข้างพุ้นฮาข้างพี้ ภายหน้าสิทุกข์จน พ่อแม่แต่กี้เพิ่นฉลาดเด้เนี่ย รุ่นนี่ละ พ่อตานี่ละเนี่ย พ่ออ้วน พ่ออ่อนนี่ละ ฉลาดจั่งใด คันสอนลูกสอนหลานนี่ มันลุกยามมื้อเช้ามันขี้คร้านเนาะ มันก็สิหาวบอกว่าขึ้นมา ลูกตื่น โอ้ย เช้าแล้ว โอ้ย เช้าแล้วเนาะ เพิ่นจึงบอกว่าบ่ต้องไปใช้งานไปนึ่งข้าว บ่ต้องใช้งานไปเฮ็ดหยัง ให้ลูกนี่มีหน้าที่เดียว หดผัก หดผักก็ต้องสมัยก่อนเด้ สมัยซุมื้อนี้ โอ้ย สบายเลย กดไฟขึ้นนี่ สปริงเกอร์ โอ้ย ง่ายให้ เอาปลั๊กลงก็แล้ว เปิดน้ำประปานี่ โอ้ย แต่กี้ต้องไปหาบไม้คาน ไม้คานสองอันหาบคู่ แอด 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 มัน บัวก็ว่าแม่นแบบ คันรันบัวนั่น มันไปกันฮู้ซุบกุบ มันสูด มันยังสมัยใหม่เด้ แต่กี้เนี่ยได้คุมาแล้วก็ หาบมาแล้วนั่น อันนั้นแม่กระต้านยาขี้ซี่เห็นไหม หาบมาแล้วก็ต้องฟิตน้ำอันนั้น ใส่ผักอะ ทันอยู่ตัว สมัยใหม่สิบ่ทันดอก กระต้านยาขี้ซี่อะ คนมันง่วงนอนบาดเนี่ย อาตมาเนี่ย โอ้ย อย่าว่ามัน ฟิตอันหนึ่งถืกผัก เครื่องหนึ่งมาหวาดหาดเจ้าของ หาดเจ้าของ หาดเจ้าของ ฟ้าวสิไปนอน แม่บอก มึงบ่ต้องเฮ็ดหยัง เฮียนบ่ต้องกวด บ่ต้องเฮ็ดหยัง อาหารบ่ต้องมายุ่งกับกู ไปหดผักอย่างเดียวก็เร่งใส่ก็ แอด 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 ฟ้าวแล้วเนาะ บางครั้งขี้คร้านหาบก็สองมือถือกระตา ยาอันนั้น ขี้ซี่ก็ฟ้าวแล่นปั๊บ มันก็ได้เครื่องเดียวนั่น มันเหี่ยข้างทาง แต่ก็ฟ้าว อ้อ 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 ฟ้าวสาด ยิ่งสาดเท่าใดก็สาดเจ้าของเครื่องหนึ่ง ขาดของเครื่องหนึ่ง พอน้ำหาดบาดนี้ ซ้ำอาบน้ำบาดนี้ มันสิหายง่วงตัวบาดนี้ มันสิ โอ้ย ซื่นมากอกบาดนี้ นอนก็บ่หลับบาดนี้ ก็มาค้ำเบิ่งแม่ เฮ็ดหยัง เฮ็ดหยังคือส่งหอมแต่ มันจะมานั่งเฮ็ดหยังอยู่นี่ จะมายืนเฮ็ดหยังอยู่นี่ พาไปกวาดเฮียน ได้ผลประโยชน์กวาดเฮียนอีกวัน กวาดเฮียนแล้วก็มาค้ำมันเบิ่งอาหาร มันมาหยังอยู่นี่ มันล้างถ้วยก็เฮ็ดจนแล้ว เฮ็ดได้เบิดตัวอย่างแนวนี่ สูตรผู้เฒ่าย้อนฟิตน้ำอย่างเดียวเนี่ย นั่นคือคนฉลาด เพิ่นหัวแหลม เพิ่นเอิ้นว่าหัวแหลม แนมดูบาดนี้ อันที่สองนี่ ที่เพิ่นคิดถึงคนทำคุณงามความดี แนมดูคือการเบิ่งลูกเบิ่งหลานเนี่ย ฉะนั้นโตแนมดูโตสำคัญ บ่แม่นเบิ่งแต่สายตาเด้ เอาใจเบิ่งนำ ลูกผู้นี้เป็นจั่งใด ลูกผู้นั้นเป็นจั่งใด นิสัยแต่ละคนสังเกตบ่คือกัน ผู้ลางคนนี่สังเกตใช้ง่าย ผู้ลางคนนี่ก็ม่านยาสาไถยังบ่พออีก มันมีให้เห็น แม่สิฮู้ดีว่าซั่นเถาะ แม่ผู้อุ้มท้องมาสิฮู้ดี อาจารย์มหาสมมันจึงบอกว่าเนี่ย บ่ต้องเบิ่งไกลดอก คันสิรู้จักลูกผู้ใดมาดีบ่ดี ผู้ใดมาแต่สวรรค์มาแต่นรกเนี่ย เบิ่งตอนเจ้าของแพ้ท้องอะ ทุติยหทยัง ผู้หญิงมีใจสอง ใจหนึ่งอยู่กับลูกอยู่ในท้อง ใจหนึ่งอยู่กับเจ้าของ สิรักษาเจ้าของได้บ่ลูกลำบาก สิรักษาลูกได้บ่ให้มีอันตราย นั่นคือกัน บ่แม่นไปแบ่งใจให้ผู้ชายผู้อื่นเด้ ผู้หญิงมีใจสองนี่ คือห่วงลูกห่วงเจ้าของ ท้องใหญ่อะยะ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 เนี่ย ยามนอนก็บ่เห็นว่าเอาลูกมาข้างนอกก่อน เอาลูกอยู่ข้างนอกก่อนเด้ มันมายุ่งกับแม่เด้อ นอนไผนอนมันเด้อ ตื่นมาเช้าจั่งมาอยู่เด้อ เอ้า มาอยู่คือเก่าเนี่ย บ่มี เข้าห้องน้ำนั่งก็ลำบาก บัดท้องไข่อะยะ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  ผู้ท่านมีท้องก็ลองเบิ่ง เอาบักโมมาใส่ท้องลองเบิ่ง เอาคืนเดียวเท่านั้นล่ะ ยามนอนบักโมก็ตุ๊บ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 นั่นล่ะ เข้าห้องน้ำมาคาบักโมบัดนี้ ก้มก็บ่ได้บัดนี้ หลุดปึกหัวสักทวนพุ้นน่ะ นั่นคือกัน มันก็บ่ออกโมออกก็บ่ได้อีก คันแม่นมัดแล้ว คันนั่นนะ แต่ท้องเอาออกบ่ได้ แต่บักโมเนี่ยเอาออกได้ จั่งแม่นแม่สมัยก่อนคือกัน เพิ่นจึงสอนเนี่ย แนมดูคือเบิ่งลูกเบิ่งหลานแต่ละคนเนี่ย ผู้ใดมาแต่สวรรค์มาแต่นรกเนี่ยก็เบิ่งง่ายๆ คันแม่นผู้เฒ่ามักกิน คันแม่นแพ้ท้องขึ้นมาเนาะ มันผู้เฒ่าแล้วก็เฒ่าแน่บ่เฒ่าแน่นั่นแหละ คันมักกินของดิบ ของดิบก็พวกลาบ พวกก้อย พวกต้มเนี่ย ต้มก็บ่ว่าดอก มักกินเนื้อกินหนังพวกนี้ เขาว่าพวกนี้พวกยักษ์มาเกิด ให้ระวัง แต่ว่าผู้เคี้ยวหมากเคี้ยวพลูก็บ่เกี่ยวกันดอกนะ คันผู้ใดมักกินดิน ยามเอาดินตับหมูมาปิ้งหอมๆ กินข่าปิ้งคือปานนั้น คือกันกับปิ้งไก่ เอาดินมาพลิกซ้ายพลิกขวา ยำดิน นี่ระวังลูกออกมาเนี่ย บักโตกิน นส.3 เขาว่า ไฮ่นาตากล้ามีเท่าใดมันขายเบิด อยู่พ่ออยู่แม่ขายเบิดนั่นวะ พวกนี้ ผู้ใดท้องไออะยะอะยะหอบสาด เบิ่งหมอลำนำเขาปูสาดแต่ละเทื่อเนี่ย ท้องไข่อื้อลืออื้อลือ ชา ปูสาด ไปนั่งนำเขาอยู่หน้าเวทีพุ้นน่ะ พวกนี้ลูกออกมาก็มักเที่ยว บ่ว่างจักมื้อ คันผู้ใดมักเล่นไพ่เล่นไฮโลบาดเนี่ย ท้องไข่อังยางเกิดมา "ไปลูก แม่สิพาไปหาเงิน" มาดาวตัวบาดเนี่ย นั่งส่องไพ่อยู่เบิดคืน นั่งเล่นไฮโลอยู่เบิดคืน ลูกออกมาก็เป็นเซียนพนัน แต่ว่าตัวนี้นี่มันก็วิเคราะห์ได้ทั้งสองส่วน นั่น เพิ่นจั่งแนมดูลูกแต่ละคน พฤติกรรมมักจั่งใด เป็นจั่งใดนี่ นี่คือพ่อแม่พ่อ แม่นจนใหญ่ขึ้นมาแล้ว เพิ่นก็ยังแนมเบิ่งอยู่ โอ้ย มันพออยู่บ่น้อ มันพอกินบ่น้อ แต่งงานไปแล้วเป็นใดน้อ ลูกน้อ ผัวมันสิฮัก เมียมันสิฮักบ่น้อ เบิ่งห่วงนั่น คือว่าแนมดู ลูกผู้ใดควรทำให้สิ่งใด อันที่สาม ตัวสำคัญบัดหูญาณ คนโบราณว่าคันคนหูญาณอายุยืน โอ้ ก็มื้อวานน่ะ หูญาณตายคาที่รถชน มันบ่ได้เกี่ยวกับหูญาณบ่ญาณดอก ไปกะเหรี่ยงก็ตายได้คือกัน พวกหูใหญ่ๆ เอามัด อาตมาเพิ่งกลับมาจากแม่ฮ่องสอน ก่อนจะมาเดินธรรมยาตรา 2-3 อาทิตย์ก่อน หูบักตกเตะเซฮอดไหล่พี้แหม ไอ้พวกคอก็คอยาวหายบัด ก็เลยถามเขาเนาะ ไปถาม เขาก็ฟังภาษาไทยออกเนี่ยเนาะ ว่าได้แกะออกบ่เนี่ย ป่องคอนี่ว่าซั่นว่า มันบ่แม่นเบาๆ อ่ะ อันเขาสิมีป่องปลอมเนาะ กับป่องแท้นะ แต่เขาเอาวางไว้ให้เป็นตัวอย่างอะ อันแต่เฮาก็บ่ฮู้เนาะ อันพ่อเราก็บ่รู้จัก โชเฟอร์ก็ไปสุบ กลับลูกคอตกหย่องลงสิ ปาด ก็เลยถามว่าเจ้าว่า แกะออกจักเทื่อบ่ เขาว่าแกะออกบ่ได้ว่าซั่น มันสิคนเกิดวันพุธนี่แหละ เขาจั่งให้สุบปอกนี่ ก็เลยถามว่า ตั้งแต่ซุมเจ้าสุบเข้าไปนี่กินข้าวแซ่บบ่ อาตมาก็ถามเนาะ เพราะมันเละคอกันเลย ก็ยำหยังเอาบ่แซ่บแล้วเนาะ เสียงซุมเจ้าตะกี้นี่เสียงดี คือเสียงบ่ดี อาตมาว่า มันก็เนาะ มันก็ยามร้องเพลงมันก็เงยฟ้าขึ้นจังซี่เนาะ คือเบิดเถลิงคือคนตาเขนนะ เฮ้ยอะ เฮ้ยอะ มันก้มลงมา มันฆ่าลูกเดือกคอเจ้าของนี่ ตีกีตาร์ให้พร้อม อยู่บ้านกะเหรี่ยงนั่นน่ะ บ้านอิหยังก็เสือไอ้เฒ่า เสือไอ้เฒ่าหยังนี่ล่ะ ก็เลยว่า เอ๊ะ พวกนี้ก็หาแนวเฮ็ดไปจิลิกจอกหลอก จริงๆ หูญาณเพิ่นหมายถึงว่า มีวิจารณญาณ เพิ่นเตือนอยู่สองอย่าง เป็นเด็กให้ระวังหัว เป็นผู้ใหญ่ให้ระวังหู อันที่เฮานี่เป็นผู้ใหญ่ให้ระวังหูเด้อ ฉะนั้นไปไสก็ต้องระวังหู เห็นบ่ หมอลำมันลำเทื่อๆ มันก็ระวังหูนี่ ไม่ออกสิตรวจน้ำเทื่อๆ ก็ ระวังหู ตอบหูไว้ จริงๆ คำว่าระวังหูบ่แม่นตัวนี้ หมายความว่าระวัง เป็นผู้ใหญ่ระวังหู เด็กเขาจะเป่าหูได้ อีแม่เคยเป็นบ่ แม่ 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 มันก็เลยเป็นจังซั่นจังซี่ ลูกเจ้ามันบ่ทำงานทำการ มันสิมาเอาสมบัติเจ้า มีแต่ไหนมันสิขายบ่ได้ แล้วว่ามันได้ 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 ไปวัดคือกันเด้ ผู้ใหญ่ให้ระวังหู ยาย ยาย อันนั้นมายามใดก็คนเอา คนเอา คนคักคนแน่ คนหาพ่อหาแม่คักแท้ ข้าวสารก็คนละ มึงแล้วเนี่ย มากับกะต่าใหญ่ๆ ขนของไปเบิด เบิด เบิด เขาว่าเป็นผู้ใหญ่ให้ระวังหู เป็นเด็กให้ระวังหัว ผู้ใหญ่สิปั่นหัว เด็กน้อยเนี่ย ปั่นซ้ายปั่นขวาเนี่ยก็ชี้แจงไปแนวเรื่องบ่ถูก แล้วก็พาไปเฮ็ดนั่นเฮ็ดนี่ มึงอย่าเถียงกู กูเป็นผู้ใหญ่เกิดก่อนมึง ฟังกู เนี่ยเห็นบ่ นี่คือพวกผู้ใหญ่นี่ปั่นหัวเด็กน้อย นี่คือมีวิจารณญาณ เบิ่งหยังเบิ่งให้คัก เพิ่นว่าฟังตามกันมาอย่าได้เชื่อ เห็นบ่ เมื่อวานโลกสิแตก เชื่อกันเบิด อาตมาบ่ฮู้เรื่องนำเจ้าแม่เอา เสยอาตมาแม่ เขาจะมาเตรียมตัวกันเบิดแล้วแม่นะ ห่อผ้าไว้ ห่อหยังกัน มันแตกก็อยู่ใกล้กันเนาะเฮา ว่าซั่นว่า อาจารย์สุพิษก็มาแต่พุ้นน่ะ ฟ้าวมา ฟ้าวมาตาย คันตายก็ตายใกล้อาจารย์มหานี่ล่ะ ว่า อาจารย์สุพิษถ้ำผาใหญ่แม่เอา เว้าเมื่อคืนนี่ ผมก็ฟ้าวมาแต่พม่า เพิ่นกลับมาแต่เมืองพม่า ย้านตายผู้เดียวเหงา มาตายกับอาจารย์มหาเนี่ย อิหยังอาจารย์จะมาตายหยังผม อิหยัง ว่าซั่นว่า โลกสิแตก ว่าซั่นว่า โอ้ย อาตมาบัดบ่ฮู้นำเจ้า ลูกศิษย์มันเบิ่งข่าวเบิ่งนั่น มันโทรก็บ่ติดแล้วเนาะ มันก็เลยฝากความมัน พวกมานั่นปฏิบัติธรรมนำว่า โอ้ย เข้าไปถามอาจารย์อยู่ในโทรศัพท์ โทรนั่นก็บ่ได้ โลกสิแตก จักสิเฮ็ดผู้ใดผู้ข้า หาแนวเฮ็ดก็บ่ได้ อาตมาก็เลยบอก กินยานอนหลับสลบไปจักห้ามื้อนี่ ตื่นขึ้นมาก็สิรู้เรื่องเองอยู่ในเป็น มันคิดหลายอีหลีเด้อคนเฮาเนี่ย นี่คือเขาเอิ้นว่าบ่มีวิจารณญาณ ฟังตามกันมาอย่าได้เชื่อ อันที่เฮาเล่ากันมาเรื่อยๆเนี่ย บางอย่างมันก็จริงอยู่ดอก เถียงบ่ได้ เช่นบักพริกกระเด็นเข้าตาเนี่ย ตำป๊อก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  การตำบักพริกมันก็มีอยู่สองลักษณะ หนึ่ง เอามือป้อง สอง คันครกเลิกๆเนี่ยก็สากใหญ่ๆ มันสิฉลาด นึกว่าพวกกันตำซั่วแซ่บๆ มันสิสากยาวๆ บึ้มบึ้มบึ้ม กันเอาพริกเต้นเข้าตา ให้พวกกันใกล้ๆกัน หนึ่ง มันก็ต้องมือป้องนะ ปอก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  คันบ่ป้องก็วีตับปั๊บนะ คันแม่นเอาพริกเข้าตา โบราณก็บ่ยากบัดน่ะ เอาเกียมาใส่ศอกเลียกิน หายน่ะก็เลย คันจะกะใส่ข้าวก็ อีหลีเด้ เออ ตำราอีหลีเด้ คันจะกะเอาน้ำนมแม่เนี่ยมาบีบด้วย น้ำนมบ่ได้ก็บีบใส่ตา มันหายอ่ะ มันเย็นอ่ะ เข้าป่าเข้าโคก บ่ได้เอายาดีไปนำบัดเนี่ย พวกอสรพิษฤทธิ์กล้าฆ่าไม่หวั่น พวกกัดเข้าไป พวกแมงงอด พวกขี้เข็บ พวกงูเห่า พวกหยังก็ตามเนี่ย เบื้องต้นเนี่ย ที่รักษาเนี่ย คันหาต้นตูมกาบ่ได้ บักตูมกาน่ะ กัดสินใจ กั้นใจ กัด กั้นใจ หยุดหันใจสามเทื่อ อึด ครั้งแรก แหนต้นบักตูมกาแล้วมาอัดแผล เพิ่นพากันไป ผู้สิแหนบัดแก้วปลอมซะบัดเนี่ย โอ้ย กรรมเวรกรรม แต่ยำกระดูกมันก็หลุยออกจากช่องปากอยู่ แหนนั่นน่ะ ลาวก็บ่ฉลาด คือบ่จับแข้วปลอม ก็ขูดนั่นแหละ นั่นนี่ ก็ยังเงือกออกอยู่ ก็แข้วยันบ่ขังหั่นน่ะ คันพาคนจังซั่นไปกัน มันก็ยากเติบอยู่นี่เนาะ อาตมาก็คิดอยู่ มันสิแม่นเรื่องจริงหรือแม่นเรื่องตั๋วบ่ คันแม่นพิษกัดเนี่ย คือแมงงอดกรอดนี่ ปลาดุกปักนี่ ลองเบิ่งเด้อ เยี่ยงปลาดุกปัก เยี่ยงปวดๆนี่ เขาเจ้าว่าบ่ต้องเอาหยังไกลดอก คันหาบ่ทันยาเนี่ย ไม้จิ้มแข้ว เอาขี้แข้วเนี่ยมาอัดฮู หายปวด อันนี้เขาเจ้าว่าเด้ อาตมาก็ว่า เอ๊ะ แล้วมันสิแม่นอยู่บ่ โบราณเพิ่นก็ยืนยันนะ แม่นแท้ แม่นแท้ ว่าซั่นว่า อันนี้คือกัน อันผู้ใดเป็นตาปาเนี่ย บักตอดเนี่ย ตาปาเนี่ย อันนี้สูตรของอาจารย์สุพิษดอก วัดถ้ำผาใหญ่ ยามครบวันศีลมาเนี่ย ให้แก้ผ้า อย่าเฝ้าเอา หนาวปานนี้สิมาเอาอยู่ติ เบิ่งแต่ละคนก็ห่มผ้าห่มเต็มอยู่เนี่ย วันศีล 15 ค่ำก็ตามให้แก้ผ้า แล้วก็เอาไม้สว่างหั่นแหม รู้จักไม้สว่างบ่แม่ ไม้แกล้ง โอ้ยเนาะ อุตส่าห์สิเพียกหนีแล้วนะ อย่าถ่ายทอดสดเนาะ ไม้แกล้งนะ เอาคักๆซะ คันได้เว้าแล้วก็เด้อ มันต้องอ้อมป้อมดอกเว้ย ก็บ่ต้องเว้าไม้แกล้งหยัง ยังมาถามอีกอยู่บัดเนี่ย มีแนวเดียวหั่นละ มันก็แม่นไม้คันด้ามดอก เพราะจะไปตักเขา เกิดใหญ่ปานนี้มาถามยังไม้แกล้งหยังวะเดี๋ยวบัดน่ะ เซ็นเซอร์ ไม้แกล้ง ไม้แกล้ง นั่นละ ไม้แกล้ง อันไม้แกล้ง อันบ่ทันได้มุงหลังคาน่ะ ไม้แกล้ง เอามาแล้วก็มา ไปเด้อมึงเด้อ ไปเด้อมึงเด้อ ไปเด้อมึง อยู่นำกู ไปเด้อมึง ว่าน่ะ ดึกถิ่มเข้าป่า หายออกอีหลีตาป่า ว่าซั่นว่า อันนี้สูตรอาจารย์สุพิษเด้อ จักสิแม่นบ่แม่น ลองเบิ่งเด้อ แต่ว่าก็หายากอยู่ดอก ไม้สว่างซุมื้อนี้ก็เด้อ จักสิไปเอาหม่องใดอันน่ะ เพราะแล้วก็มาสิถามขึ้น เอากระดาษชำระได้บ่ อันนี้ก็บ่ทันได้อยู่ในตำราปานใด บ่ฮู้จัก อันนี้ตัวนี้ก็คือกัน ทำกันมาอย่าได้เชื่อ คันพ่อแม่เพิ่นเชื่อมาจั่งใดเนี่ย บ่ต้องเอาเบิ่งไกลดอก บางครั้งผู้เฒ่าก็ถือเด้ คือเป็นหยังคือห้ามตัดผม ห้ามตัดเล็บแนว พุธห้ามตัด พฤหัสห้ามแถ พุธห้ามตัด พฤหัสห้ามแถ เอ๊ะ วันพุธบ่ให้ตัด วันพฤหัสบ่ให้แถ เกิดเป็นพระนี่ซวยเลย อาตมาว่า คันถืกมื้อแถหัวนี่ มันถืกวันพฤหัสนี่ก็ตายห่าเท่านั้นแหละ มื้อนี้วันโกน วันพฤหัสนี่ห้ามแถ เอ้า ตาย พุธห้ามตัด บ่ให้ตัดผม บ่ให้แถผมก็ตายเท่านั้น สิถอนเอาแต่บัดนี้ เอาละ แต่ละเส้น แต่ละเส้นมันก็ โอ้ หนักหน่วงคือกันเนี่ยก็เด้ แต่ผู้ละคนเห็นบ่ แต่ละองค์บางครั้งเห็นโยมมันน่ะ โอ้ แย่งซ้ายแย่งขวา บัดกิลอเพิ่นออกมาเนาะ ดึงก็จะเชื่อน ปานกินบักพริก โอ้ ทุกข์ยากปานนั้นก็คือบ่เฮ็ดง่ายๆ ไปเฮ็ดคักเฮ็ดแน่น่ะ เนี่ย ตัวนี้แหละตัวสำคัญน่ะ ทำกันทุกเมื่อเชื่อไม่ได้ ตื่นข่าวเปล่ามาอย่าเชื่อใจ อย่าไว้ใจแม้แต่ตำรา